มานั่งสูบยาฉุยฉุยอยู่แต่พี่ อย่าว่าผู้บ่าวเก่ากู ว่าเป็นคนสโมกแหม บ่แม่นพี่เพิ่นเป็นประธาน อสม. พุ้นตินะ ข้อยว่าเป็นเผาถ่าน นี่ผู้หนึ่งมาแล้ว ละเดินสายมาเหนือใต้ บ่เคยฮักผู้ใด ได้เพียงเว้าดอกผ่านผ่าน มาพ้อหนุ่มมุกดาหาร นอนบ่หลับ กินบ่ได้ อาลัยอ้ายบัดห่างเหิน เบิ่งเพิ่นยิ้มใส่เจ้า แข้วก็บ่มีแม่ ละนอนหลับหลับ หัวใจนางเฮียกเอิ้น ฮ้องหาพี่ อยากหนีตาม เพิ่นไห้นำเจ้า มุกดาหารเมืองงาม ข้างแม่โขง สัญญาโน แม่นค่ะ เพชรนภาเนาะ ม่วนพี่น้องม่วน หลับจากวันแข่งเรือ หัวใจน้องเหี่ยที่มุกดาหาร คุยกับน้องตั้งนาน กลับมาถึงบ้าน นอนซึมเป็นปี เป็นกินและนอนเลยพี่ กระซ่ายัง แต่ใจน้องมันยัง โอ้เมืองมุกถิ่นงาม ที่ชวนน้องข้ามฝั่งโขงนั่งเรือ โอ้รักน้องดังเกลือ ที่มันด้อยค่า รักษาความเค็ม เป็นเทียนบูชาอธิษฐานพันเล่ม ให้รักเปี่ยมเต็ม อย่ามีวี่แววว้าวแวว ขอบคุณค่ะ ขอบคุณหลายค่ะ ขอบคุณเด้อ ขอบคุณนะ หัวใจอีเหียนั่นเป็นแหล่ หัวใจอีเหียนั่นเป็นแหล่ เย้ย เก็บไว้แน่จ้า ให้ไผยืมบ่แท้ ใจน้องเป็นเดียวจ้า ให้เดียวคืนไว้บ่แก่ หัวใจแพงค่ามันเป็นล้าน เฮียลงหันขายก๋วยเตี๋ยวพี่ละตั้งแต่มื้อนั้นเก็บไว้แน่เด้อ กลับจากวันแข่งเรือ หัวใจน้องเหี่ยที่มุกดาหาร ตอนที่น้องนั่งร้านก๋วยเตี๋ยวของพี่คนนี้แรกเจอ จะนอนกลางวันมันก็ยังละเมอ ถ้าหาไม่เจอ จะต้องตายแน่นอน ขอบคุณอาจารย์เต้ยนะครับ ขอบคุณลูกๆ ทุกคนนะครับ หลานสาวเจ้าภาพที่นั่งสาบลาบอยู่หน้าเวที มีแต่หน้าตาดีๆ มาลำปานนี้ อ้ายแสนดีใจ ที่ดอกกุหลาบสาบเตรียมไปมอบให้ใคร บางคนถือพวงมาลัยสอคอของอ้าย จังฟังนะเด้อ จัดงานยิ่งใหญ่ มีแขกมากมาย มาเอาผู้นำ คืนนี้เขามีหมอลำ มีสาวคนงาม มานั่งเถอะเด้อ หลานสาวเจ้าภาพ บ่ทราบมีแฟนหรือยังเอาเถอะ อ้ายยังโสดเสมอ ต้องว่างไหมเออ ขอเบอร์โทรหน่อย ขอยิ้มเย้าให้ชายเงาเต้นตุ้มเต้นเต้น ขอยิ้มเย้าให้ชายเงาเต้นตุ้มเต้นเต้น สวยเหลือเกินและสาวเจ้าภาพอยากสามสีนาง ใจยังบางอยู่บอกกับคำสาวผู้มาฟังลำในงานคืนนี้ โตชะนีศิลปินแต่ตำไปหาลำคนอื่นบ่เคยพอผู้งาม เจ้าภาพใจดีแถมมีหลานสาวมากมาย อย่าลืมปีหน้าป้าไม้จ้างผมมาลำในงานอีกนะ สิบอกหัวหน้าบอยรอช่วยลดราคา ปีนี้รำ 250,000 ปีหน้าสิลดให้ อ้าย 240,000 บ่ต้องมัดจำ แต่ต้องให้หลานไปทำสัญญา อ้ายเองสินั่งคอยท่าเขียนใบสัญญาอยู่สารคาม ฮอดมื้อวันงานสองเฮาค่อยมาพ้อกันอีกที ฝากหลานเจ้าภาพงานนี้มาลำปี อ้ายก็ดีใจ ขอบคุณเด้อ รางวัลน้ำใจที่มอบให้ ลำไปแล้วหัวใจมันยาว ลำไปแล้วหัวใจมันยาว หลานสาวเจ้าภาพจึงส่ง อยากสิลงไปนั่งหน้าฮ้านนำเจ้า แม่นยังคืน อ้ายมายืนฮ้องเพลงจีบเจ้า ซุมหลานสาวเจ้าภาพงานนี้ จั่งแม่นผู้ดีแท้น้อ แท้น้อน้อง โอ้ยเด้นาง ผมมักคนผู้หญิงกินเหล้า ยามเมามาสายตาสอดส่อง งามหลายเด้คนสวยนะน้อง พี่ตาจ้องส่องแนม เดี๋ยวเบิ่งแก้มหัวดังจัดเป็นชายดีว่าบ่เป็น ถือว่าเป็นผู้ได้ ชายขอเว้า ชายขอเว้าสิขอเมานำแด่ ใจหาไหลแต่แท้สิกินเหล้าดี กินเหล้าซึ่งประเทศใส่เสียงเพลงบ้านบ่เซิงชีวิตในวงการบันเทิง พี่เลยละดื่มไปเหล้าขาว พี่เลยละดื่มไปเหล้าขาว แล้วเบิ่งสาวๆ กูจะชอบอะไร เบียร์สิงห์เบียร์ช้างเบียร์ไก่ กูจะชอบอะไร ปล่อยคนบอก โซดาหรือว่าเหล้านอก ก็เจอกันบอกเป็นเหล้าบางๆ ดื่มเถิดดื่มเถิดน้องยัง มีโอกาสบ้างเราได้มาพบกัน หันมาพี่สาวผู้นี้อิ่มแน่ใจหาไหลแต่แท้ สิเห็นน้องนั่งเมา ผมหลงรักคนผู้หญิงชอบเมา คอยจิบเบาๆ ดื่มเหล้านั้นสองคน ใครจะว่าให้คนสวยหน้ามน เราไม่สน สองคนเฮามักม่วน ไผสิว่าน้องคนเกเร ดื่มเหล้าเมาเซ พาไปลมปวน อ้ายนี้จะคอยรับส่วน ไม่ให้เนื้อนวลล้มลงพื้นดิน ขอเสียงคนมักเมาแน่แล้ว ไผสิเว้าเห็นน้องเมา อ้ายบ่ได้ใจสิขอ มักน้องสิขอมันแต่งงาน บ่ต้องย้าน ไผสิมันดูแลใจบ่แม่นเลยนะ เสียงสาวจอมซ่า สายตามองพิศวง ธรรมชาติคนเราเกิดมา สิใช้ชีวิตชะตา แต่ เอาจัดเลย เอา สาวกางเกงขอข้าง จังไปข้างสี่สิบ ผัวเมาเมียเมาสนุกดี ก็มีความสุขที่ไม่เจ็บใจของมัน คันกินเหล้าเมามาแฮงม่วน กินเท่าใดแฮงอ้วน กินน้อยใจลง ดื่มสะกงเมาม่วนสังสรรค์ ดื่มสะกงเมาม่วนสังสรรค์ กินแต่เฮาตกกันแน่นะ เขาจะลืมแก่ เสียงเมาจนลืมแก่ ขอเสียงแม่ฮ้างดังๆ แน่จ้า เฮ้ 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 ขอบคุณน้องสาวคนสวยเด้อ ที่มอบรางวัลให้ ลืมจังเลยที่เราเลยมีคนสนใจ แต่ไม่ไหวก็ว่าเขาวนหมดใจจริงเนาะ เพราะเราเป็นแม่ฮ้างน้อยนอนปอนในซอยกลอยกลางกอ ก็เลยอกหักสิเนาะ บ่กล้าไว้ใจเอื้อในตัวเอง แม่ฮ้างอย่างเขาจึงได้แต่ต้องสงสารตัวเอง ที่มาจะแจ๊ะจะแจ๊ะ ย่านแต่บ่จริงบ่เจ๋ง ย่านแต่ว่าน้องบ่เฮง ย่านถูกข่มเหงเพราะเป็นแม่ฮ้าง ย่านพี่บ่จริงบ่จัง บ่แน่นบ่ปังคือคำรำพัน แม่ฮ้างจังข้อยจึงได้แต่หงอยรายวัน โอ้นาที่อ้ายมา จะตานแม่จังมันกี่เปอร์เซ็นต์น้อ แม่ฮ้างนั้นบ่ได้เป็น ของนิ้วแม่นอ้ายบ่สิวกะตาน้อยที่อ้ายมา จะจอยลอยทำบ่จริงต่างย่านอ้ายตม แม่ฮ้างให้ตกข้างนาคามาสั่นเลย เด้งเลย เด้ง เคยพ้อเคยผ่าน สาย ใจต้องการไกลๆ อีหลีหลอ บอกสิน้อยยกพนังอย่าทำทรงนั้น เปิดเผยกันเลยเนื้อชนิดแกเสือเว้ากัน คันขาดประสบการณ์เท่านี้สิสอนทุกตอนทุกตา สิบอกขั้นตอนวิธีก่อนนอนดอกฟ้า อยากลองอย่ารอ เขาขอไปเป็นคู่ซะ แต่ขอฮักกับน้องนี่นะ เพราะว่าตัวน้องมีตัวคนเดียว ถ้าบ่ตีบ่ฮ้างบ่เหี่ยว มาเล่นบักเดียวกะตากัน มาแม่พ่อคุณมาเล่นบักสูตรขี้กา โอ้นาอันแม่ฮ้าง ว่านั้นละพาโลก มาโดนเด้อคนดีเป็นโสดมา หลายปีก็เปลี่ยวเรื่องนี้ยังมีบ้างนางเดินทาง มาพ้อแฟนหมอลำมารูปหล่อคันได้ออก จากตักเป็นสักคนมาก็บอกแค่และสั่นแล้ว ให้มาเอาแนวกับแม่ฮ้างเถิดนา เฮ้ เลย เอายอมแพ้เขา ก็ขอไปเป็นคู่ซะ ก็ขอฮักกับน้องนี่นะ เพราะว่าตัวน้องนี่ตัวคนเดียว ถ้าบ่ตีบ่ห่างบ่เหี่ยว มาเล่นบักเหลียวกะตากัน มาแม่พ่อคุณ มาเล่นบักศูนย์คิงกัน โอ้นาอันแม่ฮัก ว่านั่นละพานโลก มาโดนนะคนดีเป็นโสดมา หลายปีคบเดียวระดียอมมีบ้าง นั่งเดินทาง มาพ้อแฟนหมอลำกะรูปหล่อ คันได้เอาจากตังเป็นลำเป็นทาง กะบ่แค่เลยสั่นแล้ว ให้มาเอาแนวกับแม่ฮักเถิดนา ขอบพระคุณรางวัลน้ำใจนะคะ เอาลุกขึ้นมาเตยพี่น้อง พิเศษให้เมียใหม่สายเด้านะครับเพลงนี้ เธออยู่บ้านหลังโตอันโออา ฉันนอนหน้าบ้านเรือนเหมือนรังหนู เธอร่ำเรียนพากเพียรได้เป็นครู ช่างหมดโง่เศร้าหมองจะจริงเรา เธอไปเรียนฉันไปนาวันหน้าเศร้า หากเดินเรานับวันห่างต่างศักดิ์ศรี อนาคตของน้องต้องดูดี ส่วนตัวพี่มองมนทนทำนา เหลือใจลา ใจลาเห็นน้องจมรู้มาน้ำตาไหลยาว คิดเห็นครั้งแต่กี้เฮาเล่นร่วมกัน ตัวอ้ายนั้นเรียนอยู่ ป.3 ส่วนว่าครูคนงามอยู่ ป.2 เด้อน้อง สองเฮาเว้านำกันคักแน่ บ่ลืมกันคักแน่ มือกลองสายดาว เอ้า ปีน้ำท่วมน้องยังขี่หลังชาย บัดได้บ่ายปริญญามาสร้างลืมนางน้อง มองแม่ทิพย์คนใหม่ เอ้า ดาว ดาว ลงไปนา ไม่อยากโทษบุญวาสนา เพราะมันอีกาสวดน้องยาหงทอง ขอมองมาให้เต็มตาหน่อย ถึงแม้บุญน้อยก็ยังคอยเลี้ยวแล ได้เวลาต้องไปบ้านคันแทง ไปมาแบกแหลงน้ำตามเคย อกเขาเอ่ย เขาเอ่ย เขาเอ่ย อย่าไปหวังเขาเลย เขามันใช่ไรค่า เขาอีกาต่ำต้อย บ่ค่อยได้คู่ รอเรียกส่งไปตามท้องหากิน ใจเท่าลิ้นสาวครูที่ซ้ำใจเด้ดี ดำขี้ลี ชาวนาคือพี่ อ้ายคือเห็นแต่กี้ยังมีน้องอยู่นำ คืออำลำนำตั้งแต่ตอนเด็ก ตอนที่เฮายังเล็ก พี่บ่ลืมนานน้อง สองเฮาเว้านำกันอ้อมอ้อม ปิ้งกระป๋องบนแยง โพดแต่เลาะเถียง นกอีเอียง เคียงคู่จูจี ฮักกันมาหลายปี พี่บ่มีวันเลือน ลงเฮือนละเพื่อนชวนเดินเตร่ มา มาคักหลายเด้ เอ้า สวยเก๋จังเลย หนุ่มชาวนาได้แต่มองเฉยๆ ใจคิดอยากบอกเกยบอกลาเอ่ยวาจา ชาวนาอย่างเราเฝ้าแอบ คนละคือเจ็บแสบไม่ได้แลเพียงกาย หัวใจคงได้แต่มั่นหมาย เห็นครูเดินกายไปสอนนักเรียน เวียนหลายมื้อ หลายมื้ออยากไปเรียนหนังสือ นำน้องคือเก่าแนวหักบ่กล้าเว้า เฮานั้นกำสะดุด ใจว่าบุญแก้มจนพูดมองหาวาสนาชาวนา สิซ้ำพอไม่เมียนี้ พี่น้องในวันนี้ 15 ปีผ่านได้กล่าวมาที่สุพรรณเจ้า อ่างลือไทยหลายโลก กินน้ำตกขอแก้วธิดาน้อยจันทร์อยู่ใส สุพรรณฉากที่ 2 ตอนบ่ายโมง หน้าที่ให้คุณเล็ก ธีรวัฒน์ รับบทบาททำการแสดงครับ 10 นิ้วขอวันทา ไหว้พญาคันคากยโสธร วันนี้ผู้บ่าวตัดร้อน ได้กับผู้สาวคนเมืองกุดชุม หัวใจมันปวดเหมือนโดนแมวยุง ที่นางนอนพุงคงคือไก่ถึงปอ อ้ายทิ้งคำสัญญา ต่อหน้าพญาคันคากใหญ่ ไปเบิ่งเขาแอบมาไป วันนี้ซื้อมาปลาอ่อน นั่งกินในร่มกับพวกงามงอน น้ำมะพร้าวอ่อน ดูดละเดียวสอง เพราะเขาไม่สน เพราะคนไม่ดีอดตอน ยืนเศร้าแล้วเพราะเขาไม่สน เพราะคนไม่ดีอดตอน สัญญาโดยอยากสมพร ขอพรแล้วบ่อยากขัดขาง จักดีจากไปซ่อนผู้ใหม่ เจ็บใจแท้นอ สังคนหล่อ สังคนหล่อ สังคนหล่อหล่อ สาวผู้ชุบจะสวยหลายแท้บ่ สวยหลาย สวยหลายแท้บ่ สวยหลาย สวยหลายแท้บ่ จังลืมดอกบัวงาม เสียบนิ้วขอวันทา ให้พญาคันคากช่วยหน่อย ผู้บ่าวให้ไปเรียบร้อย ตอนเที่ยว ยโส ที่ตามสาวสา เจ็บใจขนาดน้อยวาสนา เดือนบนคือบ่าของพญาคันคากใหญ่ เดือนบนคือบ่าของพญาคันคากใหญ่ อึ๊บ อึ๊บ เสียแฟนแล้วต้องนั่งร้องไห้ น้ำตาไหลลงเป็นก้อน เสียแฟนแล้วต้องนั่งร้องไห้ น้ำตาไหลลงเป็นก้อน ซ้ำแค่ร้อนละเสียใจคักแท้ เจ็บไม่ตายแล้วหัวใจผู้แพ้ ผู้แพ้ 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 มันโดนเสียกะน้ำลังน้ำตาพังย้อนซ้ำกูจุก มันโดนไปลุ่มหัวใจน้อง หัวใจน้องเด้อ เศร้าไม่แห้งสะก่อนพี่น้อง บาดนี้จักกล่าวย้อนบ้านบอนผู้มีกรรม นับแต่นางเสียใจ หากวุ่นวายแต่เก่านั้น เสียทั้งเมืองเสียทั้งบ้าน องค์ผู้บ้านพระองค์พี่ เสียทั้งดวงนาลีเทพสตรีลูกน้อย ได้ลอยน้ำเม็ดอ่างไป คันลูกยังคงได้เติบใหญ่เป็นสาว จักสิไปดาวอาบ่อนได้บ่มีได้ ได้แต่ทรมานอาย พอปานไปนัวเป่าแอ คิดขึ้นมามันโลดเอง มันมาแน่นอยู่วางสวง พี่น้องเอ๋ย ความทุกข์นั้นมันตันต่อกับมนต์หมอง น้ำตานองรินไหล อ่างพระทัยหลายล้น คิดนำตนผัวแก้วผู้พลอยกันพรากที ยังบ่ปูนเปรียบได้คะนิ่งน้อยลูกตน กาลเวลาล่วงพ้นคงสิใหญ่เป็นสาว คันบ่ตายก็ยังคงใหญ่มาน้อน้อย จากมื้อนั้นจนมาฮอดมื้อนี้ก็เป็นเวลา 10 กว่าปี ที่ตัวของฉันกับเยบึงนะ ได้ถูกเขาจับมาขังไว้ในตำหนักร้างแห่งนี้ บ่ว่าเวลาสิผ่านไปจักกี่ปีกี่เดือนก็ตามซ่าง สุภรัตน์คนนี้ก็ยังคิดฮอดลูกคิดฮอดผัวอยู่ตลอดเวลา บ่ฮู้ว่าป่านนี้พวกเขาสิเป็นตายร้ายดีจั่งใด โธ่เสด็จพี่ เสด็จพี่อยู่ไส ซอยสุดาลูกแม่มาซอยแม่แน่ลูก ซอยสุดา โอ้ย หลานสิเป็นบ้าเนาะ เอ้า อีเวิง ฮ้องโฮ่โฮ่กังกาไปทั่ว อุ๊ย ก็สิบ่ให้คนฮ้องโฮ่จั่งใดเดี๋ยวนี้เนาะ เจ้านั่นไปหยังบ่คิดนำหลานจักหน่อยติ แต่ละมื้อแต่ละวันบ่เห็นจ่มหาหลานจักเทื่อเด้เดี๋ยวนี้ คิดฮอดหลานก็คิดฮอดอยู่ดอก แต่ว่าคิดเรื่องใหญ่กว่านั้นมันก็มีอยู่ เอ้า ย้านฝนตกติ มื้อนี้บ่ตกนะ บ่ บ่ได้เกี่ยวกับฟ้ากับฝนดอก เรื่องหยังสันใหญ่กว่านี้อีก เสด็จแม่หม่อมฉันมาอยู่กับเสด็จแม่ บ่แม่นหม่อมฉันฮักเสด็จแม่เด้ โอ้ย อย่ามาเว้าไปทั่วหลายเถาะ เอ้ยเบิ่ง คันคนบ่ฮักกันเนี่ย บ่มาติดคุกนำกัน บ่มาลำบากนำกันฮอด 10 กว่าปีปานนี้เด้เดี๋ยวนี้ เอา ลืมละตันติเดี๋ยวนี้ เรื่องหยังอีกบัดนี้ ตอนเสด็จแม่ตั้งท้องได้ 2 เดือน ยืมเงินหม่อมฉัน 20 บาท ไปซื้อบักม่วง ปานใดสิให้ มันอยากอายถามล่ะเด้อเดี๋ยว เว้าอยู่นี่ อันนำมานำกันนี่อยากได้เงินวันเถาะ อยากได้เงิน 20 บาท โอ้ย บ่พอสิลืมเลยติ มันโดนแล้วแหม มันสิลืมจั่งใด มันอยากอายถามบ่แฮงเลยเด้อคน แน่ สิจักใช้เนี่ย เป็นหนี้คน ใช้ก็สิใช้นี่ล่ะ คันสมมุติว่าเฮาเตยขึ้นแล้ว พี่น้องเอาเงินมาให้จั่งสิได้ใช้หนี้กันเด้ ใช้อีหลีเด้อ ใช้ฮอดดอกพุ้นมื้อนี้ ให้ดอกพร้อม อีหลีวะ เออ อุ้ย มื้อนี้สิพาไปทางใด มื้อนี้บ่เฮ็ดเวียก บ่เฮ็ดเวียกสิไปไสบัดนี้ นอนเว็นถ่าเบิ่งหาเทื่อฝนตก เอาคือสินอนเบิดมื้อเบิดเว็น ตาขึ้นมานี่ก็ว่าแม่นนอนได้สามตื่นแล้วเด้นี่ อ้าว นอนก็บ่ฝันได้เลขเนาะ โอ้ย รุ่นนี้มันบ่เป็นตาฝันได้เลขดอก แล้วเบิ่งหน้าแม่มื้อนี้แหม มาเป็นคือจั่งปูไตไว้แท้ บ่ต้องห่วงดอก นะ ชีวิตของคนมันบ่แน่ มันร้อนอบอ้าวไป มันเลยบ่เข้าแป้งแม่นบ่ ไปไอ้เบิ่งไป ง่วงบ่น้ออีแม่ ลุกขึ้นมาหยอดนำกันเด้อ หยิบเอาฝ้ายขาวมาพัน จากขาขวัญเมื่อวันบายสี ฝ้ายเส้นขาว น้องเตรียมเอาผูกแขนของพี่ ถึงแม้จะรู้ตัวดี ว่าชาตินี้น้องบุญไม่พอ มารอขอเวลาชั่วคราว ก่อนเจ้าบ่าวจะเข้าเรือนหอ ฝ้ายเส้นนี้ผูกแขนพี่เป็นนายฮักก็พอ ก่อนพี่จะเข้าเรือนหอ น้องยืนรอผูกแขนอำลา คนเส้นหาในวาสนาของน้องมันต่ำ นึกกำตะกี้และฟังชาติก่อนมา คำสบายมาพวกไม่เห็นคำสะเปนมาพันเอาว่าลม น้องแค่เป็นลม เมื่อวันที่พี่ทำลาย แค่ไฟมันไหม้ ทิ้งไปไม่มีคำลา ที่เข้าพระควัน เมื่องานพิธีวิวาห์ น้องทนก้มหน้า บังสาวเฝ้ามอง อยากหนีให้ไกลถึงสุดขอบฟ้า อยากตัดใจลา แต่ใจก็ยังรักพี่ ที่ได้เป็นแฟน ก็ขอเป็นน้องของพี่ ร่วมกันชาตินี้ ชาตินี้น้องขอทำใจ จมมืออ้ายประคองกายใจสั่น จมมืออ้ายประคองกายใจสั่น ผูกแขนฟังแล้วก็จะเป็นอ้ายฮักแพง ป้าบ่แกล้งสะบัดบ่ยอมสิยอมดอกความจะเป็นเกิดเคยลืมตา ชาตินี้ต่อไป ถึงไม่ได้เป็นคนรัก ก็เป็นอ้ายฮักของน้องนะพี่ อย่าตัดเยื่อใยขอน้ำใจไมตรี ไม่ได้เป็นแฟนก็ขอเป็นน้องของพี่ พบกันชาตินี้น้องขอทำใจ หัวใจใครเพียงเท่านี้ ขอน้ำมาใช้เพียงเท่านี้ ของบางนี้มีให้คือเก่า ไปขอเข้าผูกแขนเส้นนี้ ถึงพี่แก่พี่ช้ำ รู้แก่ใจว่าไม่มีค่า วาสนาแข่งกันไม่ได้ หากเป็นพี่ชายกับพ่อแล้วเออ โทรศัพท์โอปโปผู้ใดเสียเด้อค่ะเด้อ มารับด้านหลังเวทีเด้อค่ะ พี่น้องเอ้ย บัดนี้ก้าวมาที่มนต์เทียนทองนครใหญ่ อัศนัยพระบาทไทย ปกครองบ้านนาเมือง ก้าวมาที่พระโอรสแสนกสิณ ต่อนิทานในตอนนี้ สิละนอ สมพอมาถามผู้สอน นอนคนเดียวได้บ่ ถ้าบ่มีน้องประคองฝัน มีน้องพี่สุขตัวพี่มีทุกข์เมื่อจากกัน บ่ฮู้ว่าคำถามนั้น มันสิมีเลขใน คิดพ้อเลิกงานพากันย่างเสื่อหมอนข้าง ดีใจกันสองครั้ง ได้หมอนข้างใบใหม่ นอนใกล้ นอนกอด นอนหอม ความฮักเขาถนอม พร้อมเอาใจใส่ บ่อ้อยบ่อิง ที่แท้เจ้าสิไป เพิ่งมาคิดได้ตอนเจ้าหนีตามอ้าย หนีไกลอ้าย ไกลอ้าย ไกลใจเจ้าห่างต่างหน้า ซุมื้อนี้มีตั้งแต่หมอน ภาพสะท้อนคำเก่าหลอนใจ คนอยู่ไกลเสียฮู้จักบ่น้อ ว่าตัวหลังนอนกลม กลมหัวไหวบีบขมับสองทาง ข้างกลมไก่เข้าเวทมนต์ เศร้าๆ คือจะสวยมา หมอนข้างหน้า เจ้าเว้าบ่เป็นเลย แต่ก็เห็นเจ้ามองทั้งใบ ข้าเป็นคนข้ามีหัวใจ ย่อมอ่อนไหว เจ็บช้ำเมื่อก็หมอน ภาพเก่ามันคอยสะท้อน สงสารหมอนเหลือเกินหัวใจ ยามใดแนมเห็นหมอนข้าง ยามใดพี่แนมเห็นหมอนข้าง คือคอยดังหัวเจ้าของเก่า เห็นพี่นอนเห็นหมอนเศร้าๆ ใจแปรเอาอยู่บ่เศร้า ตั้งแต่เก่าเจ้าอยู่หมอนใส่เจ้า จากไปหมอนมองหมอนคำนึก เห็นหมอนแล้วหัวใจช้ำ เป็นหยังใจดำกระทำอาย นิทานกลอนบทนี้ กวีแต่งแถลงไข นิทานไทยภูมิหลังให้รับฟังเอาเรื่อง ไขพระเดียงถึงท้าวแสนเกษมลูกท่าน พระโอรสองค์กุมาร ลูกพญาทาโก สบายบ้างคู่สู่แนว สุขสบายบ่แล้ว มีมาคนหอม ไผก็ยอมทำตาม คู่สู่คนนำท้าว ชาวเมืองบ้าน บ่มีไผสิขืนวาด ปรารถนาว่าแล้วบ่มีแคล้วขาดหมาย ทุกที่คงเขตคาย ล้วนแต่ยอมหมด แสนเกษมพระโอรสพ่อแม่แพงเหลือล้น ศรีวิมลนางนอง ผู้คอยเป็นเมียพี่ ในว่าที่มเหสี ตอนใหม่มาสิใหญ่ยิ่ง ความจริงแท้ดอกแต่ใด ฐานะเป็นลูกสะใภ้พญาใหญ่องค์หลวง คนทั้งปวงยินยอมฮักถนอมนางไว้ รอแต่วันพงเจ้า สิเอานางเข้าซ้อนบอน ข้านางเป็นครูสอน องค์ท้าวนอพญา พี่น้องเอ๋ย โอรสารหนุ่มน้อยบ่าบ่าวพาวแสง ศักดิ์ศรีเทียมราชาพ่อพระองค์ปานนั้น อายุสันสาเก่า 17 ปีพวงเป็นบ่าว หัวใจจูบเจ้าเจ้าอยากหาห่าวเที่ยวแสวง น้อยนาฏหลาแก้วขาศรีวิมล เป็นคู่ครองเคียงกายพี่พระองค์อวนอาย เด็ดพี่แสนเกษมเพคะ ศรีวิมล ขอถวายบังคมเพคะเด็ดพี่ ตามสบายเถิดน้องศรีวิมล เด็ดพี่เพคะ มื้อใดเด็ดพี่นะ จะจัดงานอภิเษกสมรสเฮาสองคนจักเทื่อหรอเพคะ ศรีวิมลน่ะ อับอายเวลาคนถามนะเพคะเด็ดพี่ โอ้ย อีผีสุกมึงเอ้ยเหรอ เพคะ แต่หาผีแม่เขาเซิ่งฮอดปานนี่แหละก็ยังสิมาอับอายอยู่ นี่น้องศรีวิมล เจ้านี่มาอยู่กับพี่นี่ก็หลายปีแล้วเด้ พี่ก็ยังให้ผู้ใหญ่ไปสู่ขอแล้ว เจ้าก็ยังต้องการสิจัดงานแต่งงานอีกหรือ เจ้าถามพี่ทุกมื้อทุกมื้อ พี่เองก็เบื่อ พี่รำคาญ เข้าใจบ่ พี่รำคาญ โอสวาเนี่ย เด็ดพี่เพคะ ยังอยู่ ก็ย้อนมาอยู่นำกันตั้งโดนตั้งนานนี่ล่ะเพคะเด็ดพี่ ศรีวิมลน่ะ ย่างไปใส่มาใส่ก็มีแต่คนถามเนาะเพคะ แต่งเถอะนะเพคะเด็ดพี่ ศรีวิมลอับอายเนาะเพคะ โอ้ย แต่งก็สิแต่งนี่ล่ะ จะเป็นเว้าดู แสนเกษม ศรีวิมล เว้ากันอีหยังเดี๋ยวนี้ลูกฮะ คือส่งหน้ายากแท้ เป็นจังใด แสนเกษมลูกแม่ ถวายบังคม อารมณ์บ่ดีบ่ลูก หรือจังใด มีอีหยังบอกกับแม่ได้เด้อ เรื่องศรีวิมลบ่มีหยังดอกเพคะเสด็จพ่อเสด็จแม่ แต่ว่าเดี๋ยวนี้นะลูกทรงสาวบ่มีเบาเบยส่วง อยากไปเที่ยวด่านกว้างให้หายฮ้อนหย่อนกาย ขอแต่พระบาทไทยทรงโปรดกรุณา พระบิดาพระมารดาเสียว่าใดเดี๋ยวนี้พะยะค่ะ หมายความว่าตอนนี้ลูกของแม่ อย่าออกไปหาเที่ยวดาวเที่ยวไพ ให้มันหายโศกฮ้อน แม่นแล้ว แม่พระไทยว่าแม่ลูก แม่บ่กินขัดของพระไทยเจ้าแต่อย่างใด แต่ว่าเสด็จพี่ล่ะ สิยอมให้ลูกของเฮาไปบ่ล่ะเพคะ แสนเกษม ตามแต่ใจของเจ้าโอรสาท้าวหนุ่ม พ่อบ่ได้กล่าวห้ามเข็นขอเท่าใดดอกลูก ขอบพระคุณจอมเจ้าที่กรุณาภัยโปรด ลูกอยากไปล่องน้ำนาวากว้างไงสว่างวอน ตั้งไปชมชาวเสือริมชนเลาะทาง ให้มันหายโศกห่วงพระทัยเฒ่าเอากระสันสันดร แสดงว่าตอนนี้นะเสด็จพ่อเสด็จแม่ ทรงอนุญาตแล้วแม่นบ่พะยะค่ะ แม่นแล้วลูก เด็ดพี่เพคะ ให้น้องสีไปนำนะเพคะ เด็ดพี่ สิไปนำเขาเสือ สีวิมลน่ะ อยากไปนั่งเล่ๆๆๆนำเด็ดพี่นะเพคะ โอ้ยเนาะ น้องสีเอ้ย เหือข้าแกงน้ำไหลแห้งไปตาหนาย หาเทียตายจุ่มน้ำไผแท้สิเรางม บ่ต้องไปดอก หาเทียไป ตกน้ำตกท่า ตายมาบ่ได้แต่งงานนี่ มันน่าอับอาย น่าอับอาย ใช่ ไปว่านำเขา ให้ไปเถอะนะเพคะ แม่นคือความของแสนทวีว่านั่นล่ะ สีวิมล บ่ต้องไปนำเขาดอก เขาไปนำกันน่ะมีตั้งแต่ผู้ชาย เจ้าของเป็นผู้หญิงผู้เดียว ไปนำเขาบ่เหมาะบ่ควรนะลูกเนาะ อยู่วังถ้านำแม่นี่ล่ะ เด็ดแม่เพคะ สีกลัวซะเหลือเกินนะเพคะ เด็ดแม่ กลัวอีหยังอีกล่ะ ย้านอีหยัง กลัวว่าเด็ดพี่นะ จะไปพ้อผู้หญิงคนใหม่ แล้วก็สิเอาเขามาเป็นเมีย อ้าย หม่อมฉันก็อับอายตัวเพคะ โอ้ย ไปเถอะนะ นะ นะ นะเด็ดแม่ แม่รับรองว่าแม่สิบ่เอาผู้ใดมาเป็นลูกสะใภ้ของแม่ นอกจากสีวิมลคนเดียว จริงนะเพคะ เอ้า ก็จริงแล้วเนาะ อย่าโกหกนะเพคะ เด็ดแม่ ผู้ใดสิกล้าโกหก อันบ่ตัว แสนเกษม แสนทวีลูกหลาน พะยะค่ะ สิไปเที่ยว ก็ให้ดูแลกันและกันดีๆเด้อ ต้องเป็นห่วง ฟ้าวไปแล้วก็ให้ฟ้าวกลับขึ้นมา แม่น่ะเป็นห่วง ถ้าแม่เจ้าก็เลยไหว้ดอกไม้ แล้วจั่งมีคำจาต่อบาคันเอา ให้เจ้าไปดีถอน ข่าวพ้นลูกของแม่ ไปชมด่านชมกระแส ในหน้าที่แม่นา ตามแท้แต่ใจ อันโรคาพยาธิหาย อย่ามาเบียดบัง โอ้น้องปันเพ็งตา ข้าเพ็งพันล้าน ถ้าหากสำเร็จแล้ว ให้ขึ้นวังมาแม่ แม่สิคงท่าเจ้า อยู่วังกวางบ่อนสถาน เอ้ย ลูกแม่เอ้ย พาไปพามาเด้อลูกเด้อ ไปตรง ดูแลลูกชายของเฮาให้ดี ขอเสียงคนหลายใจหน่อยจ้า หลายเอ่ย น้องนี่ฮักเล่นๆบ่เป็นได้ อายอย่าหวานคารมยอกไก่ ละย้านแต่หวานปากหม้อ นั่นมาล่อให้หมดตา หลายใจบ่น้อ ปากหวานแม่นบ่ถ้อยคำอ้อยใจ เห็นหน้าว่าเอิ้นพี่รัก เอิ้นแฟนของอาย ละย้านบ่ใช่บ่ใจ เว้าหลายเกี่ยวพา ไทบ้านงานนา ละย้านมาตั๋วหัวใจ ให้หลงขึ้นน้ำลงลอง ขอบคุณค่ะ คือตั๋วน้องให้หลงคำหวานเด้ ย้านเป็นตาง คือตั๋วน้องให้หลงคำหวานเด้ ย้านเป็นตาง คือหาทางเสียนมัดเมียนลงลงของใจ จั่งแม่นอ้ายบ่ง่ายเอาเหลือ หาทางเสียหาหันมาไกล จงเจ้าไว้อย่าสูญกายเด้อพี่ จงเจ้าไว้อย่าสูญกายเด้อพี่ อาการแบบนี้จักสิเอิ้นว่าจั่งใด อยากเอิ้นอ้ายว่าหลาน ได้บ่น้องอ้ายเกี่ยวใจผู้ใด ตามจีบสาวหลายคน แจกอ้ายล้นสะทายอ้ายแม่ คงแทรกซ้อนอ่อนแอ นั่นแม่บ่ยามลำบาก เอิ้นว่าคนหลายใจ ใช่ไม่ใช่ มักเพราะใครก็หวานตา เคยได้เห็นช้ำจัง อยู่หลายครั้งจั่งหาญกล้าว่า ลบรอยใจผู้ใดมา เกี่ยวผ้าปากหวานประหารใจ แบบใดน้อใจของอ้าย แบบใดน้อใจของอ้าย คือหลายทั้งเกี่ยวทั้งแหวน ฮักตั๋วหรือว่าฮักแท้ ได้แท้จั่งแม่นจริง ลูกสุดคิงถ้าใจไม่มั่น อย่าตั๋วใจกันถ้ามันไม่ใช่ อยากเอิ้นว่าคนหลายใจ แท้เด้อ้ายเอ้ย ขอบคุณสำหรับรางวัลน้ำใจด้วยนะคะ เอาขอเสียงชมรมบ่ย้านผัวแน่แล้ว คนที่บอกรักแท้คือคุณ อย่าแค่ข้อมูล ขอให้เข้าใจหน่อย คนอย่างพี่ไม่มีวันถอย ข้อมูลลอยๆ นั้นไม่ใช่เรื่องใหญ่ สิหลอกมานั้นข้อมูลคงผิดเพี้ยนไป พี่เขาบอกดวงใจ ว่าบ่เคยจดทะเบียน บ่เคยหลอกหลายคนเสียใจ จะแก้ตัวทำไม ก็ข้อมูลมันเพี้ยน บ่เคยหลอกนักลงนักเรียน ให้มาถึงเตือน พี่ไม่เคยโกหก หากพี่ขี้ตั๋วขอให้เป็นคางคก หากพี่ขี้ตั๋วขอให้เป็นคางคก พี่ไม่โกหก ยืนยันไม่จริงข้อมูล ก็บ่ได้สูนเด้อน้อง อย่าไปมองทางอ้าย บ่แม่นบ่มีแฟนใหญ่อยู่สุบ้าน ถ้าเว้าว่ามีตั๋ว เขาบอกว่าบ่มีครอบครัว เขาบอกว่าบ่มีครอบครัว ลำบ่ได้ตั๋วน้องหน้าเป็นๆ คนที่อยู่วังน้ำเย็น คนที่อยู่วังน้ำเย็น และคนนั้นเขาเป็นน้องสาวของพี่ นิคมก็มีน้องสาวเช่นกัน นิคมก็มีน้องสาวเช่นกัน คนที่สี่ที่สามตามมา บ้านอยู่ศรีราชา เป็นแม่ค้าขายไก่ คนที่ห้าอยู่กรมราไชย ใช่คนอื่นคนไกล น้องสาวพี่ทั้งนั้น ผู้หญิงห้าคนเป็นน้องสาวพี่คือกัน ผู้หญิงห้าคนแล้วเป็นน้องสาวพี่คือกัน ข้อมูลผิดทั้งนั้น รักแท้อย่าแค่ข้อมูล เอ้า ก็บ่ได้สูนเด้อน้อง อย่าไปมองทางอ้าย บ่แม่นบ่มีแฟนใหญ่อยู่สุบ้าน ถ้าเว้าว่ามีตั๋ว เขาบอกว่าบ่มีครอบครัว เขาบอกว่าบ่มีครอบครัว ลำบ่ได้ตั๋วน้องหน้าเป็นๆ คนที่อยู่วังน้ำเย็น คนที่อยู่วังน้ำเย็น และคนนั้นเขาเป็นน้องสาวของพี่ นิคมก็มีน้องสาวเช่นกัน นิคมก็มีน้องสาวเช่นกัน คนที่สี่ที่สามตามมา บ้านอยู่ศรีราชา เป็นแม่ค้าขายไก่ คนที่ห้าอยู่กรมราไชย ใช่คนอื่นคนไกล น้องสาวพี่ทั้งนั้น ผู้หญิงห้าคนแล้วเป็นน้องสาวพี่คือกัน ผู้หญิงห้าคนแล้วเป็นน้องสาวพี่คือกัน ข้อมูลผิดทั้งนั้น รักแท้อย่าแค่ข้อมูล จ้องบ่ตกดอกลา อย่าบ่ายมองมา เจ้าอย่าคิดด่าในใจ อ้ายฮู้อยู่ดอกว่าบุญบ่ฮอดซ้ำไว้ ข้อยห้ามหัวใจแต่บ่อยากห้ามสายตา ไปฮอดป่าป่าคนวาสนาต้อยต่ำ หันหน้างามๆ ให้แยงจักบาทก่อนนะ ให้คนแหล่ๆ คืออ้ายได้เห็นเต็มตา พอมีกำลังวังชาเฮ็ดงานค่ำ ดูตรงสายตาพ่อวอ นั่งเฮ็ดกอซอยามคิดพ้อหน้าเพิ่น ดูตนสายตาเจ้าของ ยามได้จอบส่องแล้วเห็นน้องทำเมิน เบิ่งแต่ตาปากอ้ายบ่กล้าเอิ้น ส่ำนี้ก็เมิน กันบ่น้อคนอย่าสายตามอง ค่าดองบ่ตกดอกลา แต่ความโสภามาให้เป็นยาแก้จน เพราะความสวยเจ้าแจ่มเหล่ายามแลงสักคน บ่ห่วงใยคนก็ให้ดูตนสายตา ขอบคุณรางวัลน้ำใจนำเด้อครับ ดูตนสายตาพ่อวอ นั่งเฮ็ดกอซอยามคิดพ้อหน้าเพิ่น ดูตนสายตาเจ้าของ ยามได้จอบส่องแล้วเห็นน้องทำเมิน เบิ่งแต่ตาปากอ้ายบ่กล้าเอิ้น ส่ำนี้ก็เมิน กันบ่น้อคนแค่สายตามอง ค่าดองบ่ตกดอกลา แต่ความโสภามาให้เป็นยาแก้จน เพราะความสวยเจ้าแจ่มเหล่ายามแลงสักคน บ่ห่วงใยคนก็ให้รู้ตนสายตา บ่ห่วงใยคนก็ให้รู้ตนสาย บ่อยซ้ำคิดฮอดเจ้า บ่เคยวนถึงบ้าน บ่ได้ลืมน้อยชาย บุญเสียดายบ่มาใหญ่ เดี๋ยวนี้จอยเขาให้ลำคาญ ไม่ได้เอาจำปา จำปาน้ำตาย้อยบ่เศร้า คิดฮอดเจ้า บ่เคยวนถึงบ้าน บ่ได้ลืมน้อยชาย สร้างเฮ็ดเป็นเฮ็ดน้อง มากับเพื่อนไม่ได้มากับแฟน ส่งเสียงหน่อยเร็ว แม่เบิ่งดอกจานบานสีแดงแดง เห็นดอกสะแบงหมุนลอยมาดูน่าชม กลิ่นดอกพะยอมหอมลอยมาตามสายลม อ้ายเด็ดเอามาเสียบผมให้น้องน้อง อยู่บนเถียงนา คิดฮอดอ้ายจากบ้านไปอยู่กรุง อ้ายคือสิยุ่งวุ่นกับงานเนาะอ้ายจ๋า เป็นจั่งใดเนาะ คิดฮอดบ่บ้านนา ไปอยู่เมืองกรุงเมืองฟ้า ต่างจากบ้านนาเฮาหลายบ่ ทำงานเก็บเงินเก็บทองได้บ่สองสามหมื่นแล้วไป ส่วนน้องสิเก็บหัวใจ ถ้าพี่ชายแม่มาขอ อย่ากินเหล้าหลายเด้ออ้าย เดี๋ยวร่างกายพักบ่เพียงพอ ทำงานสร้างฝันสร้างกอง น้องจะรอวันหนึ่งอ้ายมา แนมเบิ่งดอกจานบานสีแดงแดง แต่เช้าจนแลง คิดฮอดแฮงเด้ออ้ายจ๋า อย่าลืมคนคอยยังคอยท่าอยู่บ้านนา สิต้องสินไว้ไว้ท่าสมมายา มื้องานวันแต่ง เปลี่ยนจากเฮียใหม่สายเดาเป็นเฮียใหม่สายเปย์บ่ค่ะ ขอบคุณรางวัลน้ำใจนะคะ ขอบคุณหลายๆ ค่ะ เฮ้ย มาทำงานเก็บเงินเก็บทองได้บ่สองสามหมื่นแล้วไป ส่วนน้องสิเก็บหัวใจ ถ้าพี่ชายให้แม่มาขอ อย่ากินเหล้าหลายเด้ออ้าย เดี๋ยวร่างกายพักบ่เพียงพอ ทำงานสร้างฝันสร้างกอง น้องจะรอวันมื้ออ้ายมา แนมเบิ่งดอกจานบานสีแดงแดง แต่เช้าจนแลง คิดฮอดแฮงเด้ออ้ายจ๋า านผ่านมื้อ เดือนหายแห้งดอกมาถึง เอิ้นว่ายามคิมหันต์แผ่นดินแสนฮ้อน จักกล่าวตอนนางหล้า สร้อยสุดาสิลงท่า ชวนเอาหมู่พาตา ภาคินีพี่เอื้อยมาลงเล่นแม่นาที ฮอดเดือนห้าวันนี้ ฮ้อนแฮงปานไฟเผา บ่อาจเนาในเฮือน หักหวนแฮงฮ้อนฮ้อน เขานั้นชมบังอ่อนน้อง วาจาดอมพี่ เวลาบ่ายพอดี เฮามาลงล่องเล่นนาทีนาง ให้สวงวอนน้อพี่เอ๋ย เอ้ยแจ๊ค เออ อยู่ไสล่ะ อยู่นี่ล่ะ พร้อมแล้วไปสิเล่นน้ำนั่นน่ะ พร้อมแล้ว เอ้ย พร้อมโตนน้ำแล้วตอนนี้ ฮ้อนแฮง น้ำใสๆ เป็นตาเย็นคักจั่งเด้ เออ จั่งว่านี่ล่ะ เอ้ยแจ๊ค โอ้ ให้เอื้อยน่ะลงเล่นก่อน เดี๋ยวสร้อยสุดาสิพาไปแบบหงส์ทองคะนองลำ เอาแบบเสียงโสมบ่ได้ติ บ่ได้ หงส์ทองมันเสียงแหบ คือรู้ คือว่า เฮ้ย ขอเสียงสาวหงส์ทองแน่จ้า มีแต่เหล้าขาวส่วนหลาย 40 ดีกรีมีไหม มีอยู่ มีอยู่ สายลมแล้วก็จอยพัดต้อง สาวหงส์ทองออกมาร้องรำเพลิน โยกย้ายไปสั่นๆ เอาไว้โยกย้ายไปสั่นๆ ร้องรำเพลิน แค่เสียงซอร้องเพลงคอ แค่แลซึ่งเสียงสังเฮา เสียงเจ้าต่อเสียงซอดอดอีน้ำน้อง โอ้ยแค่ หัวใจหงส์ทองยังว่าง จะมีใครบ้างสมัครเป็นแฟน ถึงแม้ไม่หล่อเหลา ถึงแม้ไม่หล่อเหลา ขอให้ใจเราไม่กอดแขนรัก เหนียวแน่นถึงจนก็บ่จมนะ สิกลมแต่น้องนี่นะน้อง โอ้ยคลาน จนเงินไม่ใช่ของสำคัญ ซึ่งกันและแค่นั้นเป็นพอ ถ้าพี่ชอบแล้วน้องติดต่อหงส์ทอง นี่ไปก่อนน้อง รักรักน้องสักหน่อย ให้คอละเววาวอน เกี่ยวกันก่อนละ เกี่ยวกันก่อน เกี่ยวกันก่อนละ คือสอนนำพี่ เฮ็ดจั่งใดสิได้เป็นของพี่ สนองไม่ตีน้อง ได้เป็นหยังอย่าละตาสั่งกันเด้อ เออ แจ๊คอย่าลอยไปไกลหลาย มันสิตายจุ่มน้ำเด้ น้ำใสๆ อยู่เลิกๆ นี่ล่ะ ระวังไปคาบแข่เด้อแจ๊ค แข่คาบ เออ แข่คาบซะดอก อย่ามาลอยทางพี่ล่ะ หงส์ทองไม่เคยรักใคร ดวงใจขาดใครก็จอง หงส์ทองไม่เคยรักใคร ดวงใจขาดใครก็จอง หัวใจทุกห้องว่างเปล่าเสมอ ไม่เคยจะเพ้อละเมอถึงใคร แม้นชอบก็จองห้องใจของ ขอให้เป็นใจรักจริง อย่ามาคอย แล้วพี่ก็ชิงไปหาแฟนใหม่ บ่จริงอ้ายอย่าเว้า ถ้าบ่เอาอ้ายอย่าว่าและอย่ามาตั๋ว หลอกล่อก็พอให้ แต่กระเทินละโตกระเทินว่าได้ขึ้นยกต้น สีดาละต้องได้หน่วย อย่าเล่นแบบสู้ละก็เพียงหาเขา แต่ทางอ้ายนั้นกระทอนนั้นดอกละนาพี่ชาย ผู้สาวบ้านเขาผู้ดี ละนาพี่ชายนะ ของนางฮักอ้ายแท้เด้ ละ 60 เฮ แต่น้ำเอ้ย หลังนี้แฮงมีแต่ผู้งาม ๆ น้ำเย็นๆ ซะแน่ แจ๊ค เราขึ้นไปทางเทิงนี่ เย็นคักจนเย็นหนาว เอาเรือเขาท่าแล้ว คือบ่เอาห่วงยางมาเพื่อน้องแน่ มันมีส่วนตัวของมันของมัน จอด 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 สายจอด สายจอด เอา เอาคนไหน เอาคนไหน จ๊ะเอ๋ สีไว้ เสียงลูกสาวเรานี่ เสียงลูกสาว เอ้า เฮ้ย เล่นน้ำน้ำเนื้อเลย แม่จ๋า หยุดอยู่เลย ลูกแม่ แม่ มีคนตามมาทางนั้นนะแม่ สู อีแจ๊ค อีหยังอัดแจ๊ค ช่วยด้วยพ่อ มึงเป็นหยัง เขาจกหนู เขาจกใส่มึง จกบ่จกซื่อๆ มันบีบไข่หำหนูพร้อม มึงคือมีไข่หำเป็นแม่ญิงอะ ไข่ไม่ให้มึงแท้จัดการ เอ๊ะ มึงลืมข้าวบ่อีนี่ สูเป็นไผมาจากไส สูบังอาจมาก กล้ามาลวนลามลูกสาวของเรา สูเป็นไผบอกกูมาเดี๋ยวนี้ โอ้ย อย่าสะอยากรู้เถอะว่าหมู่ฉันเป็นไผ แต่เดี๋ยวนี้น่ะฉันอยากรู้อย่างเดียวว่า แม่นางชุดสีขาวๆ น่ะ เออเฮ้อ น่ะมันลูกเต้าเหล่าไผ ลูกสาวของเราเอง ลูกสาวของเรา แม่น แล้วเรานี่มันเป็นไผบัด กูคือเศรษฐีทองดี เขตอำเภอราศีสไลย ไผๆ ก็รู้ กูคือเจ้าเมืองราศีสไลย เจ้าเมืองราศีสไลย เศรษฐี แม่น เศรษฐียังมาเหลืองคือขี้แท้ บอกมันแจ๊ค เหลืองคือทอง เหลืองคือทอง บ่ต้องสอนหรอก มึงตูเป็นไผ มึงเนี่ยเป็นไผ ถามมันจัดการมันบ่ มึงเป็นไผบอกกูมาเดี๋ยวนี้ เออ อยากรู้ว่าที่ว่าหมู่ฉันเป็นไผ กูอยากรู้ โอ้ย อยากรู้สิบอกให้รู้ นี่คือองค์ชายแสนเกษม ฮะ นี่คือองค์ชายแสนทวี องค์ชาย นี่คือองค์ชายแสนลำบาก เฮ็ดจังใดล่ะแม่ นี่คือองค์ชายแสนยากเข็ญ ตายแล้วเฒ่า แม่จ๋า องค์ชาย อ่อนคือลวกผักขมบ่บัด ถวายบังคม แม่นแล้วล่ะท่านทั้งสอง เราเองคือองค์ชายแสนเกษม นี่คือน้องชายของเฮาแสนทวี พวกเราได้ล่องเรือผ่านมาแถวนี้ เมื่อเห็นผู้สาวลงเล่นน้ำ ทรงงามหูงามตาซะเหลือเกิน สู แม่นางคนนี้มีชื่อว่าจังใดเหรอ สร้อยสุดาเจ้าค่ะ พอแต่มาเห็นน้องแม่สีทองหัวใจต่าง โอ้ย มาเห็นนางหนุ่มน้อยหัวใจเต้นเสม็นใน ว่าแบบนั้นล่ะแม่ นับแต่ออกจากท้องของแม่มารดา หัวก็เห็นอำค่าพุทธาดีปานนี้ แล้วจะมีคำตานนำนางเว้าว่า แม่นจะมีคู่ซ้อนหรือนอนค้างอยู่ผู้เดียว นี่น้อง นี่แม่นางสายสุดา แม่นจะมีผัวซ้อนนอนสองกิ่งกอง หรือจะปอดอ้อยซอยผัวซ้อนแม่นบ่มีละน้องลา พระองค์เอ้ย สร้อยสุดานี่ยังน้อย บ่ทันมีชู้มีแฟนดอกเพคะ คันบ่มีคือเว้าสิขอเอาไปเป็นคู่ ฮะ แม่ สีบุญสู้นัดน้อยแพงเหนือตอนเสน่ห์ ลูกบ่เอาเด้อจ้ะพ่อจ๋า เราอยากได้แม่นางสายสุดาไปเป็นชายาของเรา พวกเจ้าสิว่าจังใดเหรอ เนื้อหัวเจ้าค่ะ เนื้อหัวเจ้าค่ะ อย่าเอาเถอะเจ้าค่ะ อ้าว ลูกของอีฉันยังน้อยอยู่ เฮ็ดหยังบ่ทันเป็น อย่าเอาไปเถอะเจ้าค่ะ เป็นแล้วพระโอรส เอาแบบนี้ ลูกสาวของหม่อมฉันบ่คู่ควรกับพระโอรสดอกพระเจ้าค่ะ แม่นเจ้าค่ะ เว้าอยู่นี่สิให้หรือบ่ให้เหรอ โอ้ย อย่าเอา ผู้ข้าให้บ่ได้ดอกพระเจ้าค่ะ ปาโธ่ สูสังโอหังหายบ่กลัวตายย่านย่น ระวังถืกไม้ค้อนตีต้องต่อกระบาล คันบ่ย่านอาชญาพระราชา เราสิยกพระขันชัยปาดคอให้ตายเลย สิให้บ่ให้เหรอ พระโอรส พวกหม่อมฉันยอมแล้วพระเจ้าค่ะ เออ ยอมแล้ว บอกง่ายๆจังซี่นะ สีไว ในที่สุดความฝันของเจ้า มันก็กลายเป็นความจริงซะแล้ว สายสุดาลูก พ่อจ๋า พ่อบ่คิดบ่ฝันเลยว่าสิมีมื้อนี้ ฟ้าวเว้าเด้อ สีไว สายสุดาลูก ก่อนเจ้าสิไป พ่อกับแม่มีของสองสิ่งให้เจ้า แล้วของสองสิ่งนี้ ให้สายสุดาดูแลไว้ให้มันดี เก็บไว้ให้ดีเด้อลูก สีไวเอาให้ลูกซะ แล้วของสองสิ่งนี้ สิพาเจ้าพบพ่อ พ่อกับแม่ที่แท้จริงของเจ้า ดูแลให้ดีนะลูก พ่อจ๋า แม่จ๋า คุณของพ่อแม่นี่หนักเกิ่งธรณี ตั้งแต่เพียงถนอมฮักหม่อมพระนางจนป่านนี้ สายสุดา ขอลาทีเด้อเจ้าจอมขวัญพ่อกับแม่ คันบ่มุดบอดเมียนวันหน้าสิตอบคุณ เอาละ เอาละ ลูกไปก่อนเด้อพ่อ แสนทวี สายสุดาไปก่อนเด้อ เอาเรื่องขึ้นเรือกลับพระนครแล้วไป แม่ สายสุดาลูก พ่อ สาย แม่นหยังอีกบัดนี้ เอา มึงสิตายติ ท่านอำมาตย์ อำมาตย์แม่มึงติ กูเป็นแม่นม แม่นมหยังคือหัวคืออกสั่นเลย อีผีจกมึง ผู้หญิงยุคใหม่ นม จ้ะ คือว่าจังซี่ดอก จังใด ฉันนี่เป็นฝาแฝดกันกับสร้อยสุดา โอ้ย เอาหนังสติ๊กมายิงปากอีนี่แน่นะ มึงเป็นแฝดกับไผ หน้าคือกัน แยกแทบจะบ่ออกเลยล่ะ นม โอ้ย ใหญ่มานำกัน ไปไสก็ต้องไปนำกัน ให้ข้อยไปนำแน่ สิไปจังใด ก็ข้าไปตายอยู่เมียงอยู่วัง กูคร้านมนต์พระ โอ้ย บ่ตายง่ายปานนั้นดอก ว่ามันใกล้ตายพาก จังใดก็ต้องสิไป ไป สั่งให้มันแล้วมันทั่ว แจ็ค มึงว่าจังใดก่อน เขาบังคับให้หนูไปนำแม่พ่อ ไผบังคับมึงอยู่หั่นอีปอบ เออ คันพ่อบ่ให้หนูไป เขาจะประหารหัวพ่อเด้อพ่อ สิไปอีหลีติลูก ไปพ่อ เอา พ่อบ่ว่าลูก เออ สิไปเป็นเมียพระราชาเด้อพ่อ ปานนั้นติแจ็ค เออ แม่ เขาจะหนูไปข่มขืนแม่ แม่ เฮ็ดจังใด พระพรหมจารีสีดำหนูสิบ่ขาดสักที อันนี้กูเชื่ออยู่ พ่อจ๋า อีสร้อยสุดามันมีแนวติดโตมาตั้งแต่น้อย หนูเด้อพ่อ แม่มีแนวติดโตบ่ แจ็คเอ้ย เฒ่า ข้อยจำได้ตัวล่ะ มื้อนั้นเฮาไปตลาด เออ พอเฮาจ่ายตลาดเรียบร้อยแล้ว เฮากลับมา พ้ออีแจ็คอยู่กองขยะ แหวนเพชร พร้อมกับของสิ่งนี้เฒ่า มีแหวน ว้าย เว้ย ว่าเสียงคุณ แจ็ค แท้ พ่อ นี่ล่ะของสิ่งนี้ล่ะลูก ติดตัวเจ้ามาตั้งแต่กำเนิด เออ แจ็คต้องรักษาไปให้มันดี แม่น แล้วของสิ่งนี้ พ่อ สิพาแจ็คพ้อพ่อกับแม่ที่แท้จริงของเจ้า เออ มาคุณเด้อพ่อ มา รักษาไว้ให้ดีเด้อแจ็ค จ้า แม่ กูสิพาไปเล็ม แจ็คเอ้ย หญ้าอยู่หลัง แม่ ดูแลน้องเด้อลูก ไปก่อนนะพ่อ แม่ ไป อีควาย ฮะ อยู่นี่ โอ้ เต้ยซะก่อน ถ้าเต้ยก่อน สีใบเอ้ย เหลือแต่เฮาทั้งตัวเฒ่า อยู่กับลูกกับเต้าสองสามคนนี่แหละ โอ้ย เฮาเบิ่งแยงกันตัว แล้วพ่อตายบ่ ไอ้บ่ ก่อนเขา ผู้ใดเป็นหยัง ก่อนเขา เอ้า บ่แม่นของมึง เอ้า คือบอกอยู่เต้ยกัน ของมึงติล่ะ จ้า ลำเด้อ มึงอย่าไห้นะ คนละเพลง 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 วันไหนพี่ว่างๆ แวะมาบ้างหน่อยเป็นไร ให้เห็นใจคนคอยพวงหานำอาย บ่ขอหลายเดือนหนึ่งมาเพียงครั้งพอมีหวังได้หรือไป ถึงบ่เป็นเมียใหญ่ฉันมีตำแหน่งน้อย กับเมียอายแม่นดังกันเด้น้อ น้อชายเอ้ย ขอเสียงคนมักผัวเขาแน่แล้ว เห็นใจฉันบ้างว่างไหมสักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม แวะมาเยี่ยมเยือน ให้เป็นกำลังใจ อย่าตัดเยื่อใยไปลับแล้วไม่กลับมา หลบหน้าตาหรือภรรยากักตัว ขอทูลหัวถึงไม่ยอมเห็นหน้า ให้ฉันบ้างขอเพียงบางเวลา 1 เดือนผ่านมาค้างสักคืนก็ยังดี เป็นหยังพี่มาปะมาปล่อย เป็นหยังพี่มาปะมาปล่อย ให้น้องคอยจักผู้ใดสิพ้อทางอ้ายแวะมา อยากพ้อหน้าผัวเพิ่นจนทุกข์ ต้องมาทุกข์ผู้เดียวแลเศร้า รับ ำบาก วันว่างนั้นมีบ้างไหมพี่ ให้ฉันมีสิทธิ์บ้างเป็นไร ถึงเป็นน้อยก็ไม่แปลกใช่ไหม รักและพอใจเรียกว่าเมียเหมือนกัน ความสัมพันธ์ฉันยอมล่วงตัว ใครว่าชั่วรักผัวชาวบ้าน ทนอดกลั้นอยู่อย่างทรมาน ถึงถูกประจานเมียน้อย ก็ยังคอยคุณ หัวใจวุ่นยามนอนว่าเว หัวใจวุ่นยามนอนว่าเว อุกใจเดียวอุกก็ว่าเป็นหวังสิมีหวังบ่นอ ได้แต่รอ รอ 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 ได้แต่รอ รอแล้ว รอเดา นอนรอผัวเขา มันแสนโค ขอเสียงคนยังบ่เมาแน่เลย กินเหล้ายี่ห้อหยังน้อ บักใจง่ายฮักเขาหลายแปรตายบ่จื่อ บ่ทำตาซื่อๆ ก็ว่าแต่เขามีใจ แค่เขาเรียกที่รัก บักใจง่ายดีใจบักใหญ่ เลยยอมให้เขาหลอกใช้ไปวันๆ รู้ทั้งรู้ว่าเธอนั้นมีเจ้าของ ยังหมายปองเรียกร้องอยากไปพัวพัน เขาเคยให้ใจมึงปอนั้นเจ้าก็บางเทื่อให้กลั้น ขึ้นนำเขาบ่สั่น รู้ตนซาดเจ้าของบ่นอ ยามไปพ้อก็ควงกันมาก็จนน้ำตาหลั่ง ยามไปพ้อก็ควงกันมาก็จนน้ำตาหลั่ง เป็นหยังจั่งเหมาะเขานั่นคักหลาย วาเลนไทน์เจ้าเคยได้ดอกไม้ ดอกไม้จักดอกบ่นำเขา ยังน้อมาเฮ็ดเงินใจเฮานี่ เลขบัญชีเจ้าก็ส่งไลน์ให้อ้ายก็เที่ยวโอนไปได้แล้ว บ่อ่านนายจะยังหาร้านเที่ยวง้อเจ้าบ่เศร้า เมื่อเขาอ่อนใจเราก็อ่อนไปเอง แค่เขาบรรเลงเพลงรักให้เราลุ่มหลง พอได้สมใจกับรักใสไล่ที่ผัวส่ง น้ำตาไหลโฮเฮ็ดส่งลงหลายคราไม่จำ รู้เต็มประดาว่าใจเธอมีคนครอบครอง อ้ายยังหมายปองปล่อยใจไปถลำ บักใจขี้กากอยากประกอบคือเพนำนำ โทษฐานที่ทำให้เราใจง่ายเกินไป ฮักไผก็บ่คือฮักเจ้า ฮักไผก็บ่คือฮักเจ้า มื้อใดเขาเทน้องบอกแน่ เขากินตับตับตับกินแล้ว กินตับละตับตับกินแล้ว ยังพร้อมสิเบิ่งแยง เหลือใจแฮงสิตายย้อนใจง่าย เหลือใจแฮงสิตายย้อนใจง่าย เงิดบักใจเจ้าของหลาย สิตายแล้ว สิตายแล้ว ขอบคุณรางวัลน้ำใจนะครับผม รางวัลหนุ่มเมียเผลอ หลงรักคนมีเมีย เสียตัวยังต้องมาเสียใจ แอบมาจีบฉันทุกวันเลย โกหกทั้งทีว่าไม่เคยรักใคร แต่เมื่อพอรู้ว่าสายเกินไป เมียเขานั่นไงไม่จับได้ไล่ทัน ฉันต้องซึมไปเลย ทำหน้าเฉยอายก็ แรกฉันได้พบเธอ ได้รักเธอฉันมีสุขยิ่งนัก ฉันก็รู้ว่าเธอก็รัก ว่าเธอก็รัก รักฉันเหมือนกัน สองเราสองคนหนึ่งใจ ยิ่งชิดใกล้เราก็ยิ่งผูกพัน ความรักเราเริ่มเบ่งบาน มันดังสวรรค์ล้อมใจ ต่อมาได้รู้ความจริง ทุกๆ สิ่งฉันจึงช้ำชีวิต รู้เห็นว่าผัวเธอมี ไม่รู้จะทำไงดี เพราะตัวฉันนี้รักเธอแล้วหมดใจ กรรมของอ้ายหรือเวรของเธอได้มาพ้อเพียงผ่าน กรรมของอ้ายหรือเวรของเธอได้มาพ้อเพียงผ่าน ได้ฮักกันส่ำนี้ลาลาฮักจร คิดอ่อนตอนละนำแต่เมียเขา หลงมามัวฮักเธอเบิดแล้ว ใจชายแป๋วมายามมาเห็นมาฮู้คักแน่ อุกใจคักแท้บ่มีมือสั่งเซา ผัวเจ้าละมีคู่นอนเตียง ผัวนอนเฮียงบ่มีวันเว้น เป็นหยังเด้ตั้งแต่เวลามาบอกฮักพี่ มาเฮ็ดให้พี่เสียฮู้คักหลาย มารักฉันทำไม รักทำไม รักฉันทำไม เธอก็รู้เธอมีคู่ใจ รักฉันนี่เพื่ออะไร มารักทำไม ให้ฉันตรอมตรมใจ ให้ลืมตัวเธอ ยังรักละเมอ ทุกวันทุกคืน ที่รัก ที่รักของคนอื่น รู้ไหมฉันนอนสะอื้น ต้องข่มใจฝืนตัดจากใจเรา ง่อยเหงาบ่มีสดชื่น ง่อยเหงาบ่มีสดชื่น วันคืนบ่เป็นตาอยู่ โตพี่ชายเป็นเพียงแค่ชู้ แค่ชู้ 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 อย่างชาวบ้าน เป็นเพียงนั้น ต้องจบกัน สำมันที่มีตัว อ้ายนี้มาสายเกินไป รักเพียงใดต้องตัดใจจากเจ้า คิดถึงบ่เซา เมียเขาเอ้ย มากับเพื่อนไม่ได้มากับแฟน ขอเสียงหน่อยเร็ว องค์กษัตริย์พันฟ้า รักษาภัยพ้นแสน ชาวนิกรพ้นแผนมากมายหลายล้น สุขสำราญเหลือล้นบ่มีจนยากใหญ่ แสนสนุกสุขใจมีอำนาจมากล้นบ่สนซ้ำซ้ำไผ อยากสิครองราชย์ไว้ เท่าทั่วอนันตัง อำนาจความโลภพังโลภโลโพลน ย้านแต่คนสิมาแย่งราชบัลลังก์ทรงนั่ง แสนวิตกทุกข์ฮ้อน นอนได้บ่อิ่มตา เด้นอน พี่น้องเอ้ย หลายปีผ่านมาได้ ผมได้แย่งชิงบัลลังก์จากพญาจิตรลา ผมได้ให้ทหารไปสืบเสาะแสวงหา เพื่อจะจัดการให้มันตายเสียแต่ก็บ่เห็น ผมจึงได้จับเอาพระมเหสีสุภลักษณ์มา เพื่อเป็นเหยื่อหลอกล่อมันออกมาก็บ่เห็นจ้าเทื่อ เรื่องนี้พี่วิตกกังวลอยู่ตลอดเวลาเด้พี่สมัย เสด็จพี่ เสด็จพี่สิไปวิตกกังวลอิหยัง ภาษาพญาจิตรลาซื่อๆ ถึงแม้ว่ามันสิยังมีชีวิตอยู่ ถ้าหากว่ามันย่างก้าวเข้ามาในเมืองของเราแล้วก็ มันก็ส่ำแมงเม่าบินเข้ากองไฟ ตายสถานเดียว น้องบ่ได้เป็นห่วงเรื่องนี้เลย เรื่องที่น้องเป็นห่วงในตอนนี้คือห่วงลูกชายของเฮามากกว่า ไปเที่ยวนานแล้วนะ เพิ่งบ่ทันได้เห็นกลับมาเลย บ่รู้ว่าสิเป็นตายร้ายดีจั่งใดนะเสด็จพี่ แม่นแล้วเพคะเด็ดแม่ เด็ดพ่อเด็ดแม่เพคะ มื้อใดเด็ดพ่อเด็ดแม่น่ะ จะจัดงานอภิเษกสมรสจักเทื่อแล้วเพคะ สีน่ะอับอาย สีถ่าโดนแล้วนะเพคะเด็ดแม่ โอ๊ย กูไปร้อยบ้านพันเมืองกลับมายังมาได้ยินคำเก่าอีกอยู่ มาแล้วพ่อตอง มาแล้วเพคะ ลูกของเฮาเด้ล่ะ มา มาแล้วพะยะค่ะเสด็จพ่อเสด็จแม่ แสนเกษม แสนทวีลูก เป็นจั่งใดไปเที่ยวน่ะมันม่วนแน่บ่ล่ะ เป็นหยังคือไปโดนคักแท้ แม่นี่อุตส่าห์เป็นห่วง เว้าให้แม่ฟังดู เสด็จแม่ เรื่องไปเที่ยวมันก็ม่วนอยู่ดอกพะยะค่ะ แต่ว่าไปเที่ยวเที่ยวนี้น่ะ บ่ได้ไปเสียเที่ยวนะพะยะค่ะ ลูกได้ของมาฝาก มาต้อนเสด็จพ่อเสด็จแม่นำนะพะยะค่ะ เด็ดพี่เพคะ มีของมาฝากบ่เพคะเด็ดพี่ มีของน้องสีนำบ่เพคะ เอ๊ะ เป็นเงินหรือว่าเป็นทองกันล่ะเพคะ บ่แม่นทั้งเงินทั้งทองนั่นล่ะสีวิมล แต่ว่าสิ่งนั้นน่ะ มันสำคัญกว่าเงินกว่าทอง นั่นก็คือแม่นางสร้อยสุดาจั่งใดล่ะพะยะค่ะ ว้าย เด็ดพี่ เด็ดพี่จะเอาผู้หญิงบ้านนอกคนนี้เข้ามาทำไมกันเหรอเพคะ เอ๊ะ หรือว่าเด็ดพี่น่ะ จะเอาเขามาเป็นคนรับใช้ของสี สีบ่เอานะเพคะเด็ดแม่ สีเหม็นสาบนะเพคะ โอ้ย ไอ้มึงเหม็นเจ้าของ สีวิมล เจ้าเข้าใจผิดแล้วล่ะ ผู้หญิงคนนี้น่ะ คือว่าที่ชายาของพี่เอง ฮะ บ้าที่โทษเด็ดพี่ นี่บ่เพคะ ของสำคัญเรื่องสำคัญกันนะฮะ สีวิมลนางเจ้าโกธาเหลือเหตุ เพราะอยากเอาไม้ค้อนตีลำนำล ง เจ้าสิเฮ็ดหยังสีวิมล อีสอพอลอยลิ้นมันมาหลอกให้ชายลอง ให้พี่งงจังงังอีห่าเวรมันนี่ กูจักตีตบหน้าอีนางว้าย สามตำ เฮ็ดให้กูบอบช้ำ อับอายบ้านดอกหมู่คน เออ อีควายเอ้ย นี่บ่ อีสร้อยสุดา หยุดเดี๋ยวนี้นะสีวิมล เจ้าหยุดเดี๋ยวนี้ อาจจะหยุด สีวิมล แสนเกษม สร้อยสุดา เอาล่ะ พ่อขอสั่งให้ทุกคนหยุดก่อน พ่อสิขอถามเด็กสาวคนนี้ เขาเป็นคนบ้านใดเมืองใด ถึงได้กลับมากับลูกชายของเขาล่ะฮะ พระองค์เอ๋ย ฉันขอทูลกษัตริย์เจ้าตามจริงบ่มีหรอก หม่อมฉันลูกพ่อค้าเศรษฐีทางนอกเมือง ออกไปลงวังน้ำสาสงล้างซวย ตกเข้าซวยมาพบพ่อตนเจ้านั้นผ่านมา เพิ่นกะบัญชาให้คำแข็งตานสั่ง บังคับนางจากบ้าน คำหาญเว้าข่มเหง หม่อมฉันกับเอื้อยถูกบังคับมาเพคะพ่อ เจ้าพูดแบบนี้สิ ให้ความเป็นธรรมหม่อมฉันนะเพคะ บ่แม่นความจริงนะพะยะค่ะเสด็จพ่อ หยุดเดี๋ยวนี้แสงเกษม เจ้าทำแบบนี้ได้จั่งใดฮะ คู่หมั้นคู่หมายเจ้าคือศรีวิมล เฮ็ดแบบนี้มันข้ามหัวพ่อ เอาล่ะ สิจริงหรือเท็จก็ตาม พ่อขอออกคำสั่ง ให้จับเอานางคนนี้ ไปขังไว้ในตำหนักร้างหลังวัง เสด็จพ่อเพคะ ศรีวิมลขอจัดการมันเองเพคะเสด็จพ่อ ปล่อยหม่อมฉันเถอะเพคะ มานี่ อย่า ปล่อยหม่อมฉันกลับบ้านเถอะเพคะ สายสุดา อย่า เสด็จพ่อ เสด็จพ่อเฮ็ดแบบนี้บ่ได้นะพะยะค่ะ แสงเกษม เจ้าสิเฮ็ดหยังทำหยัง ก็ใช้สมองได้เป็นหยังฮะ ในภายภาคหน้า มันสิปกครองประชาราษฎร์แทนพ่อได้จั่งใด ถ้าเจ้ายังดื้อดึง พ่อสิลงโทษเจ้า เสด็จพ่อ เสด็จแม่ บอกค่อยจากันก็ได้ดอกเพคะเสด็จพี่ ช่วยบอกกับเสด็จพ่อให้หม่อมฉันแหน่พะยะค่ะ แสนเกษม เจ้านี่กะจักว่าสร้างเรื่องสร้างราวอีหยัง มาให้มันวุ่นวายขนาดนี้เนาะลูก นี่ พ่อของเจ้าน่ะโมโหคัก ถึงสิเว้าอีหยังไปในตอนนี้ก็คงสิบ่มีประโยชน์ดอก แม่ว่าเอาจั่งซี้ซะ มื้อนี้น่ะให้ลูกของแม่ เข้าไปนอนพักผ่อนตั้งสติให้มันดีๆก่อน จั่งค่อยออกมาเว้ากัน เดี๋ยวแม่น่ะสิซ่อยเว้าพ่อของเจ้าให้เนาะลูกเนาะ ไป แม่สิพาไปนอนนะลูก ลเหมือนจิตใจฉันแหลกลาญ ความสัมพันธ์ฝันกับเมินเหินห่างไป รอยรักคืนสุดจะฝืนช้ำทรวงใน เจ้าอยู่ไหนแล้วใยไม่กลับมา เจ้าอยู่ไหนแล้วใยไม่กลับมา นอนละเมอคิดถึงแต่เธอเพ้ออยู่นาน ใจร้าวรานห่วงเธอนั้นทุกเวลา กลัวน้องมีรักไม่เชยให้ผวา สุดเววาเหงาใจเมื่อไกลกัน เหงาใจเมื่อไกลกัน นอนฝืนกันลำพันปัดปวงหวงหวง เมื่อยามเจ้าห่างไกล ลมพัดไม้ใจวีใจวอน คือตอนนางลาว่าสิมาหาอ้าย แต่เดี๋ยวนี้อ้ายขึ้นไกลพ้นผ่าน ลืมกันแล้วบอกกับโคงคงดาวมา ศิลกัญญาฝนสั่งฟ้าเมฆมัวหมอง น้ำในคลองเหมือนน้ำตาที่อาศัย คนเขียดน้อยเสียงร้องก้องรำพัน เปรียบใจฉันคร่ำครวญหวนละเมอ คร่ำครวญหวนละเมอ ลมหนาวมาเหมือนอุราแทบขาดร้อน เสียงเว้าวอนเสียงฝากลมข่มใจเธอ จากคนคอยฟังใจลอยห่วงเสมอ จากใจเพ้อรักเธอด้วยจริงใจ จากใจเพ้อรักเธอยิ่งสิ่งใด คิดไปหลายมุมหลายด้าน คิดไปหลายมุมหลายด้าน โดนนานบ่เห็นเขาหวย หรือรวยมีสุขหรือล้น จะลืมอ้ายผู้อยู่หลัง ฝ่าห้องสร้างคนหลังยังห่วง รักเดียวเต็มสวง บ่ลืมน้อง ขอเสียงแม่ฮ้างแน่เร็ว จังบ่เจอแม่ฮ้างจังเต็มตา ตอนนั้นนาอายุวัยบ่เกิน 22 หน้าตาท่าทางก็เท่แต่มีเสน่ห์ เป็นของของเดิมที่เคยครอบครองก็ปล่อยให้น้องมาได้ไงกัน เจ้าของคน เดิมก็ปล่อยให้น้องมาได้ไงกัน แบบนั้นจะจำใจ หม่องใดก็ดูออกอัน ฟืนไฟของไหลแหลกลาน หน้าไฟหน้าฝันพัวพันหลายที แม่ฮ้างมหาเสน่ห์ดีกว่าสาวๆ นักเรียนบอก แม่ฮ้างอย่างเจ้าจะกว่าสาวๆ นักเรียนบอก โอ้น้ออ้ายคือต่อ จอจันทร์สาวแม่ฮ้าง คนงามคำแพงเอ่ย เคยมีแฟน ก็ตามมันธรรมดาแล้วเกินแล้ว นางนั้นเอ่ย เคยแป๋ว เคยปอนก็พอว่าจะเป็นตาข้า ถ้าให้ห้ามใจไว้ก็บ่ฟังได้น้องเอ่ย อ้ายหวังเชยแม่ฮ้างคนไกล สำบายใจเมื่อได้ไกลผู้ได้คุย เว้าซื่อๆ ทั้งชมพันตูก็ฮู้เลยน้อง เมื่อเย็นถึงเป็นแม่ฮ้างบ่ได้ห่างถึงกระทอ จบการคงมาขอทางที่พี่น้องนิยม นิยม นิยม พี่แสนนิยม อย่างไรจะเครื่องยากหรอก อยากลองเป็นคู่สร้างสม แม่ฮ้างแม่สาวสังคมเป็นหนึ่งในล้านก็แล้วแต่ตา ถึงมีรักที่ผ่านมาบ่เป็นปัญหาใดๆ เลย ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเอ่ยโอ้สาว แม่ฮ้างนางนิดา อีหลีอีหลีเดินตกปากการ นางนี่คือสิ่งที่ดีต้องการ เพราะเคยถูกเจาะ ถูกเจาะ ถูกเจาะ เจาะ เจาะ ถูกเจาะ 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 เจาะ เจาะ โดนไง มาหลายคนก็ตาม สร้างมันบ่พัง จังสร้างมันบ่พัง จังกระทอเลยน้อง ที่อยากร่วมชีวิตกับแม่ฮ้างนั่นแหละ อยากแลจะขึ้นอยากลอง อยากลองเป็นคู่สร้างสม แม่ฮ้างแม่สาวสังคมเป็นหนึ่งในล้านก็แล้วแววตา ถึงมีรักที่ผ่านมาบ่เป็นปัญหาใดๆ เลย ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเอ่ยโอ้สาว แม่ฮ้างนางนิดา อีหลีอีหลีเด้อตบปากการ นางดีคือสิ่งที่ดีต้องการ เพราะเคยถูกเจาะ เจาะ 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 เคยถูกเจาะ ถูกเจาะ ถูกเจาะ เจาะ เจาะ โดนไงมาหลายคนก็ตามสร้างมันบ่พัง ยังสร้างมันบ่หัง จังกระทอได้น้องเปียกร่วมชีวิต กับแม่ฮ้างมหาเสน่ห์ ยพบหน้าทั้งเช้าทั้งเย็น บัดนี้ไม่มีให้เห็น เธอเลือกเป็นคนมีเงิน พี่เดินก้มน้ำตาหลั่ง หมดหนทางน้องนางเจ้าเมิน ให้พี่ได้เพียงน้ำตา ไม่สั่งลาแม้การบัดเชิญ เห็นพี่เป็นคนต่ำเกิน ไม่มีเงินน้องเมินข้ามไป ใจของอ้าย ของอ้ายพังสลายเหมิดคา คือจั่งคนสิบ้า เพราะเจ้าสร้างทำ อ้ายชอกช้ำเจ้าหน้าเส้นตาบาด เข้าในงานมงคลกับผู้ชายคนนั้น ความหมายมั่น ความฝันพังงุนมาคือสูญแท้น้อง เพราะอยากของตานาง อยากไปมั่งงานแต่งของเขา แต่ว่าเฮายังคิดทบทวนยังได้ ห้ามใจให้ลืมเขาเสีย เขาไปเป็นเมียคนอื่นแล้วไง อวยพร อวยพรให้เขา เก็บความเศร้าเอาไว้ภายใน คิดมากก็อาจจะตาย ผิดหวังแพ้พ่ายด้วยความรุนแรง แม้เธอยังมีคำว่าสงสาร ช่วยมาประหารให้ตายดีกว่าโดนแย่ง จะเอาปืนยิง หรือเอามีดมาทิ่มแทง เมื่อน้องได้เปลี่ยนแปลง ลูกแค่แก้มแดงขอจงเข้าใจ เธอลืมได้มาตัดใจจากพี่ เพราะคนมีหอแม่แตงทางเจ้าแลนเออ เปรียบดังน้ำไหลบ่คืนหลัง บ่มีทางหวนมาดังคือเก่าที สุขที่น้องเขาฉลองงานแต่ง อ้ายเบิดแฮงอ่อนล้า เป็นบ่าวหวนโหน เสียงจนจน เขาโห่เอิ้นขวัญแทบเป็นลมทันควัน เปรียบดังควันลงใจอ้าย พี่น้องในบทนิทานกำลังขึ้นประชันเกมที่ขันแข่ง บทบาทการแสดงเป็นสิถึงบทม่วนชวนพี่น้องกับเบิ่งเอา ว่าอีกฉากหนึ่งพี่น้อง เฝ้านอนคอยที่บางแค เก็บผ้าเก็บแพรและที่นอนนอนนอนมุงมุง รักเงินเดือนจะพาเคลื่อนจากกรุง ไปตามบักหุ่งที่บ้านนาของเรา ผ้าห่มขี้งาพื้นเดิม กระเป๋าใบเดิม ให้มาแม่แม่เรา ที่สัญญาจะกลับอีสานบ้านเรา ซื้อของจนเราพ้นทรมานมากมาย ที่คงมีคนปองอายอยู่แล้วนะถึงไม่มา ที่คงมีคนปองอายอยู่แล้วนะถึงไม่มา ของคอยท่าอยู่บางแคจนค่ำ หรือไปขี่รถบังอยู่มอพุ่นภูไพ นอนห้องไห้บ้านอยู่บางแค กองจนแปรเครื่องเดือนหายเงียบ บ่มาเยี่ยมบางแคเลยพี่ คันมันคืนท่าพี่ตายแท้บ่ยัง แม่ไม่รักจะนัดทำไม ให้น้องน้อยน้อยน้อยใจ แทบจะเป็นบ้า หลอกจริงๆ เพราะว่าเสียงคนดัง หลอกกันเฮ็ดหยังบ่ได้หยังขึ้นมา เฝ้านอนคอยที่บางแค มันช้ำช้ำช้ำดวงแค รอตั้งหลายสัปดาห์ ที่นัดน้องจะกลับแล้วนกทา หรือตายแล้วนะจะเงียบจ้อยง่อยเหงา ที่บอกจะมาวันเสาร์ เสาร์นี้หรือเสาร์ปีหน้า ที่บอกจะมาวันเสาร์ เสาร์นี้หรือเสาร์ปีหน้า หรือเสาร์ธันวา เสาร์น้อย เสาร์ใหญ่ หรือเสาร์ใด คือนัดไปเรื่อย ตัวน้องบ่เซาอาย แต่เต้าลืมมาแล้วบ่ได้ ปากขอลืมปากเขาขี้กา เสียแฮงความหวัง สิคืนบ้าน สิคืนบ้าน ทหารตรง ลากคออีสร้อยสุดามาเข้ามานี่กันนะ มาทำไม อ๋อ ลากมันมานี่ อ๋อ จะมาอ้อยๆ อย่างนี้ อ๋อ ฉันเจ็บ ปล่อยมือฉันไปเถอะ ไอ้แจ็ค อีสร้อยสุดา นั่งลงนี่ มึงกล้าดีจังใดกันเหรอ ที่สิมาแย่งเด็ดพี่แสนเกษมไปจากกู ตราบใดที่ยังมีกูศรีวิมลผู้งามๆ ยืนอยู่หม่องนี้นะ โอ้ย หมาตัวใดมันก็บ่มีสิทธิ์ดอกเว้ย น้ำหน้าอย่างมึงนะ ตายอยู่ในคุกเก่าๆ นี่ล่ะ อยากมักใหญ่ไฟสูง กามันก็ต้องเป็นกา หงส์มันก็ต้องเป็นหงส์ ตบมันวะ แม่ ตบมัน ตบเลย ตบ ตบ โอ๊ย ฉันเจ็บ ปล่อยหมู่ฉันไปเถอะ อย่าขังฉันไว้หม่องนี้เถอะ โอ๊ย อีห่าลากคอมึงเอ้ย แม่แจ๊ด อีศรีวิมลชีวิตดากไง เฮ็ดจั่งใดล่ะเอื้อย แนมไปทางใดน่ะก็มืดไปเบิด มาเป็นตาย้านคักแท้ล่ะเอื้อย เศร้าไห้ เศร้าไห้ มันเป็นนำบักห่าพระโอรสแสนเกษมแสนกระดากนั่นล่ะ ปานนั้นว่าสิเอาเฮามาเป็นลูกเป็นเมีย เอาแล้วจั่งใดจั่งให้พ่อไล่ฆ่าเฮามาฝังไว้ในบ้านร้างหลังนี้ แล้วเบิ่งมืดก็มืด มืดก็มืด มืดปานนี้หมาตัวเดียวก็บ่มีอยู่ในหัว ไปละเอื้อยแจ๊ด อุ้ยละ คือมีคนอยู่ในนี่อยู่ นี่ แม่นคนอยู่บ่ พวกเจ้าสองคนนี่ เป็นหยังคือได้มาอยู่ในตำหนักหลังนี้ ฮะ แล้วพวกเจ้านี่ถืกเขาทำร้ายมานี่ มานี่มา มาให้น้าถามเบิ่งจักบาทดู อย่าไปใกล้เพิ่นหลาย ไปจั่งใดมาจั่งใดลูกหลา คุณน้าจ๋า หนูสองคนนี่เป็นลูกของพ่อเศรษฐีอยู่ทางนอกเมือง คราวนั้นไปลงเล่นน้ำอยู่ท่าน้ำ องค์ชายแสนเกษมเพิ่นผ่านมา ก็เลยบังคับเอาฉันสองคนนี่เข้ามาเป็นเมียเพิ่นซั่นเด้จ้ะคุณน้า มาเว้าตะลีตนเด้ แต่ว่าตัวของเราเองเห็นเด็กน้อยคนนี้แล้ว รู้สึกว่าถูกชะตาซะเหลือเกิน คุณน้าจ๋า แล้วคุณน้าเป็นไผกันล่ะจ๊ะ เป็นหยังจึงมาอยู่ในตำหนักร้างหม่องนี้ล่ะจ๊ะคุณน้า อยู่หม่องมืดๆ จั่งซี้ น้านี่เคยเป็นเจ้าเนาปางคองแผ่น แสนสนมแวดล้อมขวาสายแก่งวี สามีเจ้าราชากิตติราช ถืกอำมาตย์ชิดลายทำลายบ้านญาติเมือง อำมาตย์อัศนัยคิดคดทรยศ หวังสิครอบครองบ้านเมือง แล้วเขาจึงทำสงครามเกิดขึ้น สงครามในครั้งนั้นพวกน้าเป็นฝ่ายแพ้ น้าจึงได้หอบเอาลูกสาว ซึ่งเพิ่งเกิดมาได้ 7 มื้อ น้าจึงได้หอบเขาไปทางท้ายวัง เพื่อสิหนีเอาตัวรอด แต่ก็โชคบ่เข้าข้างน้า พอไปถึง มันก็บ่มีทางไป มีแต่แม่น้ำยังไง น้าบ่รู้ว่าน้าสิเฮ็ดจั่งใดดี น้าจึงตัดสินใจเอาลูกสาวของน้าลอยแพไปตามน้ำ แต่ว่าถ้าหากว่าเขามีชีวิตอยู่ เขาก็คงสิมีอายุรุ่นราวคราวเดียวกันกับหนูนี่ล่ะลูก น่าสงสารเหลือเกิน เอ้ย แม่แจ๊ด ว่าเป็นตาลีตนเพิ่นแท้ เทิงบ่มีลูก บ่ได้อยู่นำลูก ลูกเสียพะนะ เฮ็ดจั่งใดเอา คันพ้อกันอีหลี เฮ็ดจั่งใดเจ้าจั่งสิจื่อได้ว่าลูกเจ้าของ แม่นแล้ว บาดนี้ จ้ะคุณน้า ก่อนน้าสิเอาลูกสาวของน้าลอยแพไปตามน้ำนั้น น้าได้ถอดสร้อยสังวาลเส้นหนึ่ง สร้อยสังวาล แม่นละ พร้อมกับผ้าสไบอีกผืนหนึ่ง ผ้าสไบ แล้วก็เขียนชื่อลูกสาว ชื่อลูกสาวของน้า นั่นก็ชื่อว่าสร้อยสุดา สร้อยสุดา แม่น เอ้ยแจ๊ด เขียนสร้อยสุดาด้วยเลือด เลือด สร้อยสุดา สร้อย สร้อยหยัง ไปเบิ่ง พี่เก็บตอดสิ เดี๋ยวก่อน นี่ น้าเว้าเรื่องนี้ขึ้น เจ้าเป็นหยังคือจั่งฮ้องไห้แบบนี้เหรอ น้าไปเว้าอีหยังผิดใจเจ้าหรือเปล่า มีหยังบ่ คุณน้าจ๋า สร้อยสังวาลกับผ้าสไบที่คุณน้าเอ่ยถึง มันแม่นผืนนี้บ่จ๊ะคุณน้า ไอ้เบือง เด็กแม่ อุ๊ย เอามาแต่ไสนี่ เจ้าจำได้บ่ นี่เป็นของลาวอย่างแน่นอน เด็กแม่เด้เนี่ย นี่ พวกเจ้าทั้งสองบอกลาวมาเดี๋ยวนี้ ว่าเจ้าเอาสร้อยสังวาลกับผ้าสไบผืนนี้มาแต่ไสกัน บอกลาวมาเดี๋ยวนี้ โอ้ย อันนั้น คือว่าจั่งซี้ดอกเพคะ พระมเหสีผู้ตกอับแล้ว คือว่าสร้อยสุดา สร้อยเนี่ย สร้อยสังวาล กับผ้าสไบผืนนี้ ติดตัวอีนี่มาแต่น้อยๆ มื้อนั้นพ่อเศรษฐีกับแม่เศรษฐีไปลอยกระทงอยู่ท่าน้ำ เห็นเด็กน้อยลอยแพมา กะแม่นอีอันนี้มีสร้อยติดโตมา อันว่าแพนั่นมันกะละมังบ่ เออ นั่นล่ะ สีแดงบ่ แม่น นี่คือหมายความว่า เด็กน้อยที่อยู่ตรงหน้าเรานี่ คือสร้อยสุดาลูกสาวแม่นบ่ แม่นเพคะ อีอันนี้ล่ะ แม่จ๋า สร้อยสุดา แม่ สร้อยสุดา แม่บ่ได้ฝันไปแม่นบ่ลูก ทุกสิ่งทุกอย่างนี่คือความจริงแม่นบ่ลูก 10 กว่าปีที่แม่รอคอย 10 กว่าปีที่แม่เฝ้าฝัน เพื่อว่าอยากสิเห็นหน้าเจ้า ในที่สุดมันก็มาถึงจนได้ แม่บ่คิดบ่ฝันเลยลูก พอได้ฟังคำเว้า บ่บรรเทาความเอาอัง น้ำตารินไหลหลั่ง คือจั่งฝนห่าแก้วอำหน้าหม่อมพะนาง ฟังคดีกล่าวอ้าง นางกะสร้างเสโซ น้ำตาไหลรินนอง อังสมองนางไทย แพสบายผืนนี้ เยี่ยมถนอมเอาไว้อยู่ เก็บในกายบ่ให้ผูก คำเว้าหากบ่จา พร้อมทั้งสังวาลสร้อยมณีนี้บ่สวมใส่ เก็บรักษาเมี้ยนไว้บ่มีได้ว่าสิเผย แล้วจึงยัวมือน้องวันทาพระองค์เดิน กราบลงเคียงแทบไกล องค์ไทยแม่พะนาง แม่นางเอ๋ย แม่จ๋า ว่าจั่งใดลูก ลูกบ่คิดบ่ฝันเลยว่าสิได้มาพ้อแม่ผู้ให้กำเนิดลูก ต่อไปแม่นสิทุกข์ยากลำบากส่ำใด ลูกก็สิขออยู่นำเสด็จแม่นะเพคะ ดีแล้วล่ะลูก ต่อไปนี้ เฮาสองคนสิได้อยู่พร้อมหน้าเฮียงตากัน สิบ่พลัดพรากปะจากกันไปไสอีกแล้ว ขวัญเจ้าอยู่ไส ขวัญอยู่ท่งอยู่ท่า มาอยู่นำเนื้อนำโตเด้อลูก มาเด้อขวัญเอ้ย ขวัญลูก ขวัญลูกแม่ มาเด้อขวัญเอ้ย ขวัญอยู่ในน้ำในป่าในภูในผา ก็มาอยู่กับเนื้อกับโตเด้อบาดนี้ มึงเป็นหยังบาดนี้ เป็นหยัง พ่อลุง เป็นหยังเถาะน้อง อีสร้อยสุดามันพ้อแม่กับพ่อแล้ว แต่ว่าข่อยนี่ติ จักแม่กับพ่อเป็นผู้ใด กูอยากรู้จักว่าพ่อกับแม่เป็นไผ เออ โอ้ย พ่อกับแม่มึงเป็นควาย เอาเจ้าคือว่าจั่งซั่น เอามึงแขนหมากกะโหลงเนาะนี่ เอาติ เป็นตากินหญ้าแซ่บเนาะ อุ้ย ให้ข่อยฮ้องหาพ่อกับแม่ข่อยแน่ขนาด หาลาวอยู่นำหมู่นี่ แม่ แม่ ป้า แม่ โอ้ย ต่ำหัวใจกูตึงมานึง ควายเลย เสด็จแม่เพคะ ทุกสิ่งทุกอย่างที่เคยเป็นของเฮา ลูกสิเป็นคนทวงคืนกลับมาเองนะเพคะ เสด็จแม่ ดีแล้วลูก ทุกสิ่งทุกอย่างแม่ฝากความหวังไว้กับเจ้าเบิดทุกสิ่ง ไป มื้อนี้มาเมื่อยๆ ล้าๆ ไปพักผ่อนก่อนนะลูกเนาะ ไป เอ้ยแจ๊ค หากินแป๊ะซะบัดนี้ หาบวกให้นอนนะเด้อ จ้า ขอเสียงคนมักเต้ยดังๆ แน่จ้า พี่ พี่น้องลุกฟ้อนนำกันทางหน้าฮ้าน อยู่นำกันจนเต้ยลาเด้อพี่น้องเด้อ อันนี้แนมเห็นฟ้ามืดครึ้ม ใจแฮงตื่มคะนึงหา ละฝากเสียงตามลมมา อยากข่าวคราวผู้เคยซึ้ง ละจำบ่ลืมแต่คราวพุ้นงานพระธาตุนาดูน ยังจำได้อ้ายพาเที่ยว ละจากมาไกลหลายฮ้อยเลี้ยว โอ้ย ใจยังเกี่ยว จื่อบ่ลืม โอ้ยเด้อน้อยนา โอ้ยน้อ โอ้ยลันนา เลยจากมาน้องยังจำหน้าบ่ลืม ยามฟังคลื่นหัวใจก็ยิ่งห่วงอาสารักข้ามบ้านอ้าย เคยได้สบตาเที่ยวงานด้วยกัน เพื่อนเรานั้นนำพา ยังส่งสายตาบอกความซึ้งในใจ จากกันมาแสนไกล หัวใจน้องเฝ้าคิดถึง คะนึงถึงหน้าคนเคยพาเที่ยว คะนึงถึงหน้าละคนเคยพาเที่ยว ไกลกันน้อยเดียวก็ยังใจเกี่ยวพัน จากมื้อนั้นละเดือน 4 ปีกาย ใจยังขอเบอร์มาสิโทรมาเว้า ใจคนเฝ้ารอคอยมาบุญ ไกลกันแต่บุญบ่เคยได้เข้าคราว จากสาวบ้านไกลได้บอก เพราะคนรูปหล่อหนุ่มสารคาม หรือมีสาวงามใกล้กัน นั่งเคียงคู่ฝันหนึ่งใจคอยห้าม คนไกลเห็นหน้าประจำ แต่ไม่คิดนำสาวคนบ้านไกล ถ้าเป็นไปได้มาส่งข่าว เป็นไปได้โทรมาส่งข่าว มีเมียแล้วก็บ่ฮู้เรื่องราว ผู้สาวบ้านไกลใจบุญ งานพระธาตุนาดูนจะหวนมาอีกปี รอข่าวจากอ้ายบ่มี รอข่าวจากอ้ายบ่มี งานพระธาตุปีนี้ก็คงบ่มีสองเฮา เฮาเอาละหัวใจนั้นเศร้า เฮาเอาละหัวใจนั้นเศร้า สิเฮาเป็นแค่แฟนเก่าหนุ่มสารคาม อ้ายก็บ่อยากเว้า นำน้องผู้ยกไปไผ แม่ย่าสิหาไกลแม่ไผ แม่ย่าสิหาไกลแม่ บ่สนว่าแค่คนไกลเอ่ย คนไกลเอ่ย ผู้สาวบ้านไกลใจบุญ งานพระธาตุนาดูนจะหวนมาอีกปี รอข่าวจากอ้ายบ่มี รอข่าวจากอ้ายบ่มี งานพระธาตุปีนี้ก็คงบ่มีสองเฮา เฮาเอาละหัวใจมันเศร้า เฮาเอาละหัวใจมันเศร้า สิเฮาเป็นแค่แฟนเก่าหนุ่มสารคาม อันบ่อยากเว้า นำน้องผู้อยู่ไกลไผ แม่ย่าสิหาไกลแม่ไผ แม่ย่าสิหาไกลแม่ บ่สนว่าแค่คนไกลเอ่ย คนไกลเอ่ย ขอบพระคุณรางวัลน้ำใจนะคะ เอาลุกมาฟ้อนแก้ง่วงแม่จ๋า ฮึบ ฮึบ โอ้ยเด้นาง ความมาคนรวนมาหามองนอกจากเมียเจ้าของมาเที่ยวจ้องเมียเพิ่น ลานางเอ้ยเจ้าผู้สูงเกินเหินอย่าเมินอายได้สัง ไก่ต่อตังหลงมักเมาเขียวเมียเก่าคนไกลสิแม่นไก่พอดวง สวมแย่งกันซื้อกันเก่ามักแน่ ลานางเอ้ยผัวเจ้ามีคักแท้บ่แน่เจ้าสาตาม บ่ถามกันดวงทางใจว่าทางใดมันสูงแม่นไปหูมอน ตอนท่านใด ตอนท่านใดบ่มีเมียทั้งพี ลานางเอ้ยเมนก็ไปหลังนี้ทางกำเจ้าใด มาบอกให้แน่นอนดวงสิขอคงตอนสายว่าพอใจแล้ว ขอเป็นแก้วในหัวใจจักวาง ยังกะสร้างขอไปนอนแบบกลางเป็นผัวน้อยให้คุณ คุณมาพายถือว่ามีกรรมการกระทำของตัวสิลำหมู่เบิ่งเคียง ขอเพียงให้เอ้ยสมใจมักแน่ มักไปเข้าบ่อได้เบาต้องแย่มันหาข้างหลังคอ ให้ขอเจ้าเป็นผู้พ่วงเป็นเจ้าผู้บ่วงคอยห่วงตัวเด้อ จักไว้คอยหาเวลาบ่เปิดตลาดหา มารักกันก่อนที่มันจะแก่ มารักกันก่อนที่มันจะแก่ ตอนนี้แม่ก็ลอยอยู่ลอยกิน ตอนนี้แม่ก็ลอยอยู่ลอยกิน แม่นสิดินปิดไปพวกน้ำสิพาหนูคนงามอยากเป็นผู้พิการ เกิดมานานบ่เคยเห็นเคยหูเขาพากันคือดูมันเบิดแล้วน้ำแทง สมความมีดอกที่กายแห่งสิไปยันใด ขอแต่ให้มี หักเขาสองคันสิลองจะปีนกินหัวพวกเขา ใจบ่เอาอย่ามาเผยตั้งให้เสียคนเด้ออุ่น โลกยังหมุนภาษาคนลุกใจหัวใจปีนอย่าทาง บ่อาจห่างหัวยาบังปรับพี่เสียสารับปรับนางมาเลี้ยง ไอ้บ่เถียงบ่ปากเมียคนเขาสิหาเอามาตื่ม ลานางเอ้ยจะทำซึมเสาคดีเจ้าแน่นอน เป็นผู้สอนกับมีคนเคยว่าเมียไปได้รอดสนองต่อกันด้วย คนผู้สวยเมียเขาคนนี้ขอมีแต่แบ่ง ลงมาให้ขอตัวเด้ออย่าเมาว่าผมมีมากลาย ใจขี้ลาย ขี้ลายไม่หลงมักได้เข้าบ่ก็เศร้าขอผัก ผักสิน้อคนก็บ่สิน้อคนรอบัวสิรอบัว มาแล้ว มาแล้ว อีหยังล่ะมา ฝนนะพุ่นค่ะ อย่าว่าฝนเด้อ เฮ้ย แฟนของฉันเป็นคนสีแปลกๆ หน้าเหมือนแขกตากลมผมยาว ผิวพรรณก็เป็นสีขาวๆ ความสูงผมยาว 180 พอดี คนบางรักผิวอร่ำช่อง ใส่เส้นทอง 10 บาทพอดี ดูอย่างไรเขาก็มีราศี 25 พอดี อายุพอประมาณ วันแรกไปเจอกันที่บ้าน เขามาในงานเข้าพรรษาน้ำพอง บรรยากาศทำให้สองต่อสอง สบตายืนมองเขาชักต้องตายหา จากนั้นเขามาควงเขามาจีบ ฉันพาเขารีบไปบ้านไม่นาน เห็นพ่อแม่เขาก็บอกสงสาร เขามีการงานอยู่ที่ กทม. ความเร็วจอดสิมาขอตั้งหลายเทื่อ ความเร็วจอดสิมาขอตั้งหลายเทื่อ ซุมพ่อแม่โคตรเสื่อ ก็วางเนื้อเสื่อใจ จนมาได้เข้ามาเที่ยวงานใหม่ พวกบางตัวเพลิดใจ ปล่อยเขาโดนลืม เขาชมเล่นในโฮเทลแต่หัวค่ำ เขาชมเล่นในโฮเทลแต่หัวค่ำ ทุกคนทั้งบนมีเดี๋ยวนี้ผ่านกาย จนมาได้เวลาดวงตี 3 ตกถึงยามสิเมือนอน กลับมาจอดมาเออ นั่งตบยุงรุ่งเช้าจนตี 5 ผ้าเช็ดหน้าซับน้ำตาจนเปียกพื้น แฟนฉันนั้นจะมารับตอนกลางคืน ตะวันขึ้นท้องฟ้าโปร่ง 6 โมงตรง หรือรถเก๋งเขาไม่มีทางออก จอดข้างนอกขึ้นสะดับกลับไม่ไหว ฉันคิดแบกเลยลุยแหลกตามเขาไป ตามที่ไหนก็ไม่มีเลยวี่แวว จนลงห้องสารพองคนละซา จนลงห้องสารพองคนละซา น้ำตาไหลอาบหน้าของข้าผู้บ่าวรวย ไผสิช่วยบอกข้าเด็กสาร สารพองมางาน ลงงานเลยไป อ้ายเทคุ้ม สุมกันมาโฮ อ้ายเทคุ้ม สุมกันมาโฮ มานับแต่ละผู้โกเขาโสดยืมซ้ำแมว เห็นมุงแล้วนะพองอยู่ทั้งใด ว่าหมดทิ้งงานใหม่ ได้พักใจ สิคือบาน พี่น้องเอ้ย ฝากความหวังไว้อย่างสุขมัน แสนเกษมเท้า โอ้อาวคะนิ่งสาว ตั้งแต่ข้าวความหักแลนน้ำกว้างกัง เนาในหวังสั่งมาฮอนความอาวรณ์อยากนอนคาง หลงในรูปนวลปาง บ่อาจวางนางน้อง รอไว้ให้ผู้ใด คันบ่ได้มอมน้อง คงถึงที่มรณา ต้องไปหานงหลักนาฏไทยวันนี้ พอได้มาถึงกำตำหนักนางเนาอยู่ ส่วนในใจฮ้อนวูอยากเส้นน้อมอมน้อง นางฟ้าผู้ข้าควร นี่น้อง อดบ่ลนทนบ่ได้ คึดฮอดหลายก็ยังว่า สร้อยสุดานาฏน้องนางหล้าอยู่จั่งใดน้อน้อ สร้อยสุดา ออกมาหาพี่แสนเกษมแน่น้องหล้า เอ๊ะ แม่นเฮ็ดหยังอยู่น้อ แม่นเสียงผู้ใดกันมาเอิ้นสร้อยสุดาอยู่หน้าตำหนักร้างหม่องนี้ล่ะพี่น้อง อ๋อ องค์ชายแสนเกษมนี่เอง ดีล่ะ ถ้ายังหลงฮักหลงมักฉันอยู่ ฉันนี่สิจัดการปั่นสมองให้หนักเลย องค์ชาย องค์ชายเพคะ สร้อยสุดาสุดที่รักของพี่ นี่สายสุดา แม่นจะอยู่ตำหนักเก่าๆ แห่งนี้นั่น พอสิอยู่ได้แน่บ่น้องหล่า องค์ชายเพคะ อยู่ตำหนักเก่าฮ้างๆ หม่องนี้น่ะ มันก็บ่สุขสำบายคือจั่งอยู่ในวังหลวงดอกเพคะ โอ้ยเนาะ ว่าแต่องค์ชายมาหาสายสุดาฮอดหม่องฮอดบ่อนน่ะ แม่นมีเรื่องใดกันล่ะเพคะ ความฮักมีต่อน้อง แม่เนื้อของผู้งามหลาย หัวใจชายปานผีสิง ห้ำคะนิงแต่นำน้อง นับแต่ไกลกันแล้ว คราวเดียวปานฟ้าผ่า กลางคืนมาอยู่บ่ได้คือไฟไหม้จี่เผา พี่ฮักเจ้า ลืมคนเก่าเคยเที่ยวหา หากบ่มีแนวค่าว่าสิลืมนางได้ แม่นอีหลีบ่น้อ ขอจอมใจมาเป็นคู่ มานอนสู้เป็นเมียพี่ ลานางเอ้ย จ๋า รับรักแน่แม่คนดี ต่างให้ชายหนออยู่ได้ สิตายข้างกันห่างเน้อ พะนาง เบิ่งดูพี่น้อง นี่สายสุดา เพคะ เป็นเจ้าสิฮู้บ่น้อว่าพี่แสนเกษมคนนี้นั่น ฮักเจ้าส่ำใด นี่ก็ลักเสด็จพ่อออกมาหาได้เดี๋ยวนี้นะ แล้วสายสุดาล่ะหือ คิดฮอดพี่แสนเกษมแน่บ่น้อน้อง พี่ชายเอ๋ย แม่นเจ้าฮักแท้ๆ หรือเว้าแย่ให้นางหลง ก็ฮักแท้ล่ะเนาะ เว้าตรงๆ หรือมาตั๋ว อยากเป็นผัวแท้บ่อ้าย ปานนี้แล้วแม่ เว้าไปหลายให้มันกว้าง น้องนางขอเว้า เว้า เว้าอีก คันฮักน้องอีหลี นางขอหยังได้บ่อ้าย ชายสิให้หรือว่าได้ หม่อมฉันขอหยังได้บ่เพคะ สิขอหยังล่ะน้องหล่า สิ่งที่น้องอยากได้ คือเป็นใหญ่ในนคร จั่งสิสมศักดิ์ศรี หม่อมพะนางคนนี้ คันบ่มีเมืองบ้าน มาประกันกำนันคู่ เป็นสินสอดแต่งโฉมตรู่ น้องนี่เอาบ่ได้ ขอให้อ้ายนั่นตาเอาเมือง น้อพี่เอ๋ย สิเมือจั่งใดเนาะ อีแม่มาฮอดปานนี้แล้ว องค์ชายเพคะ แม่นเจ้าฮักแท้ๆ หรือเว้าแย่ให้เสียศักดิ์ ของประกันความฮักหม่อมพะนางคนนี้ พี่ต้องเป็นกษัตริย์สร้างครองปางกว้างใหญ่ น้องจั่งเอาพี่ได้เป็นแก้วมิ่งผัว องค์ชายน่ะต้องได้เป็นราชา เป็นราชา สร้อยสุดาต้องได้เป็นราณี น้องถึงจะยอมแต่งงานกับพระองค์นะเพคะ นี่สร้อยสุดา ได้บ่เพคะ แม่นสิ่งนี้แม่นบ่ที่เจ้าต้องการนั่นน่ะ พี่แสนเกษมคิดว่า ได้บ่เพคะ บ่มีปัญหาดอกน้องหล่า โอ้ย ดีมากเลยเพคะองค์ชาย เดี๋ยวพี่สิฟ้าวไปจัดการให้น้องสร้อยสุดา น้องสร้อยสุดานั้น รอฟังข่าวดีได้เลย เพคะ กะซั่นก็มาไปกันเถอะเนาะ ไปกันเลยตอนนี้เลยเพคะ เต้ยตอนนี้ละจ้าแม่ ขอเสียงคนอยากมีแฮงแน่จ้า 2 นาทีพอบ่แม่จ้า สี่เลยเตี่ย โอ้ปาด ลุกขอนำกันเด้ออีแม่เด้อ อยากกอดอ้ายจัก 2 นาที อยากกอดแค่นี้ กลัวอ้ายคนมีเจ้าของ ลอยมาให้กอดในนางพนมเนื้อทอง ถึงบ่ได้อ้ายมาครอง แต่มากอดน้องจัก 2 นาที กอดโดนๆ น้องย้านคนเห็น เพราะน้องมันเป็นคนมาทีหลังของพี่ ถึงมีแม่แล้วน้องก็ยังฮักให้ความภักดี อยากกอดจัก 2 นาที ได้กอดแค่นี้ดีใจอย่างแท้ แบ่งเวลามาหาน้องบ้าง บ่ต้องมาค้าง เห็นหน้าน้องก็มีแฮง เกงยีนจนบ่เห็นตอนสิ้น เป็นออกมาเป็นของ โซนบนก็สวดจูนปูน สล่างก็บัดโน้นมาหน้าโซนแท้เด้น้อง กางเกงปิดจนเป็นของ ได้แต่ยืนแต่แลมองภาพละน้องบาดใจ ยี่ห้ออิหยังเด้น้องล่ะ บอกอ้ายเถิดเด้อสิซื้อมาให้ใหม่ ใส่แล้วให้ก็วัดขนาดมันสิจักกี่บาท สิซื้อให้ซ้ำไว้ ไม่ว่าจะดูมุมไหน ก็นึกเอาที่ใจก็รู้ได้ตลอดสวง ขาดเป็นห่วง เป็นห่วง จนพวงงามเกลือ จนอยากได้เป็นยีน ได้สูนพี่น้อง ได้หอม หอม มีคนคล้องแล้วไปงามแล้วใหญ่จังสี นี่แล้วไปนอสวด มอต่อ นู้นจุ่มบุ่ม บานสมงมหิน ถ้าบ่มีกางเกงยีนสิซ้ำใดเด้นอ มักเด้ มักสาวใส่ยีน อ้ายบ่ได้อ่านกิน จังสิมันรอตา บ่ดูกะสิว่าตายซะ คันบ่อยากกะสิว่าลวงตา ใส่โชว์ยั่วยวนอุรา ห้ามบ่ได้ดอกลา เพราะตาอ้ายมันเห็น เป็นกุ้งเต้นละตาแดงตาฟ้า กะบ่ย่านดอกลา ถ้ามาถ้าใส่ชาย ยามโยกย้าย โยกย้ายระเบียดยังเห็นชัด ใจมันขัดในซ่วงในห่วงหาทั้งนอง อยากได้เด้ อยากได้นอนในห้อง ไว้ในห้องน่ะเป็นแฟนรวมบอน อยากสู้เนื้ออ่อนตอน เรื่องใดลืมกินยีน ถอดแล้ว ถอดแล้วก็งามดังจันทรา งามจนฟังในตา มักสาวใส่ยีนเด้ มักเด้ มักสาวใส่ยีน อ้ายบ่ได้อ่านกิน มันรอตา บ่ดูกะสิว่าตายซะ คันบ่อยากกะสิว่าลวงตา ใส่โชว์ยั่วยวนอุรา ห้ามบ่ได้ดอกลา เพราะตาอ้ายมันเห็น เป็นกุ้งเต้นละตาแดงตาฟ้า กะบ่ย่านดอกลา ถ้ามาถ้าใส่จอง ยามโยกย้าย โยกย้ายระเบียดแบ่งเห็นชัด ใจมันกัดในซ่วงในห่วงหาน้องน้อง อยากได้เด้ อยากให้นอนในห้อง ไว้ในห้องเป็นแฟนรวมบอน อยากสู้เนื้ออ่อนตอน เรื่องใดเดิมกินยีน ถอดแล้ว ถอดแล้วก็งามดังจันทรา เกิมจนฟังในตา มักสาวใส่ยีนเด้ ขอบคุณและกำลังใจเด้อครับ เสียงปรบมือเป็นกำลังใจกับลูกกับหลานแน่ครับพี่น้อง พลังรักนิทานเรื่องใหม่ เอามาฝากมาต้อนพี่น้องชาวอำเภอ